10 นิ้ว วันกราบไหว้มายังพระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จุรูปจุต๋น ด้วยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนปุทธบริษัทจุผู้จุคน ตี้ก่ำลังสดับฮับฟังรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซางสองรูปสองต๋นอยู่ในขณะนี้ หรือว่าไปฟังย้อนหลังก็ต๋ามสะดวก เจ๊าวันนี้เฮาก็จะได้มาพบปะเจอกับศรัทธาญาติโยมกั๋นแหม วันนี้ตรงกับวันพระ วันนี้ต้องขอสุมาอภัยโตยศรัทธาญาติโยม วันนี้เข้ารายก๋านจ๊าไปหน่อย เพราะว่าติดภารกิจอยู่บนวิหารอยู่เนาะ ก่ำลังเสร็จๆ ลงมาก็กระลุกตึกตักมา ก็ฟังมาเข้ารายก๋านกั๋น จะได้อย่างนึ่งเฮาก็ได้เข้ามาอู้มาเอ่ย ได้นำปกิณกะต่างๆ มาอู้กับศรัทธาญาติโยมกั๋นเป๋นประจ๋ำอยู่แล้วเนาะ ก็วันนี้ก็เป๋นเจ๊าวันเสาร์ตรงกับวันพระ เปิ้นฮ้องว่าแฮม 8 ค่ำเดือน 4 นะ เดือน 4 เหนือเฮา ก็ได้มาพบปะกั๋น โอ้ วันนี้อากาศหนาวเนาะ ศรัทธาญาติโยม ฮู้สึกว่าวันนี้หนาวขนาด หนาวผิดปกติหน่อย แต่บางพื้นตี้ก็ฝนตก ต๋ามตี้ผ่อข่าวมา บางพื้นตี้ก็ฝนตก บางพื้นตี้ก็หนาวเหน็บ บางพื้นตี้ก็ก่ำลังเย็นๆ นี่แหละฝนฟ้าอากาศ ธรรมชาติมันเป๋นอย่างเอี้ย ศรัทธาญาติโยม มันบ่แน่บ่นอน เพราะฉะนั้นเฮาต้องดูแลสุขภาพร่างก๋ายของเฮาหื้อดี พยายามหื้อร่างก๋ายของเฮาอบอุ่นเอาไว้ ไปหื้อมันเย็นล้ำ ไปหื้อมันในโดนอากาศเย็นล้ำไป เคลื่อนไหวหน่อย ตื่นมาก็เคลื่อนไหวร่างก๋ายของเฮา หื้อกระฉับกระเฉง หื้อเลือดลมภายในมันเดิน เลือดลมภายในมันเดิน สุขภาพร่างก๋ายของเฮาก็จะดี ก็เหมือนกั๋นน่ะ ศรัทธาญาติโยม เปิ้นว่ารถก็น้ำมันมันหน้อย น้ำมันมันบ่มี มันก็ดับๆ ติดๆ สตาร์ท สตาร์ทบ่ติด มันก็เป๋นไปต๋ามกลไกของมัน คนเฮาก็เหมือนกั๋น ก็เลือดลมบ่ดีขึ้นมาเนี่ย มันตึงออดๆ แอดๆ ก็เดี๋ยวก็เป๋นนั่น เดี๋ยวก็เป๋นนี่ เดี๋ยวก็อันนั้นอันนี้ถามหา เพราะฉะนั้นเนี่ย ร่างก๋ายนี่สำคัญ เฮาต้องวอร์มร่างก๋ายของเฮา อบอุ่นร่างก๋ายของเฮาหื้อดีเวลาหน้าหนาว บ่าเดี่ยวนี้ยังดีหน่อย ยังบ่มีข่าว ยังบ่ได้ยินข่าว แต่ว่าหนาวต๋าย แต่ก่อนนี่ โอ้ย ผ่อข่าว หนาวต๋ายกั๋น แข็ง ตื่นขึ้นมาแข็งเกิ๊กเดิกว่า เอ้ย ไปเหแล้ว อย่างใดอย่างนึ่งก็ไปลืมเน่อ ดูแลสุขภาพตั๋วเก่ากั๋น ฝนฟ้าอากาศไปต๋ามฤดูกาลมัน มันบ่แน่บ่นอน วันนี้ โอ้ ตึงวันพระ แล้วก็ตึงวันเด็กแหม วันนี้ละอ่อนก็ถ้าจะโม่นกั๋น ตะวานี่ก็หมู่นักเรียนนะ นักเรียนต๋ามสถานโฮงเฮียนต่างๆ ก็โม่นงันสันเหล้ากั๋น โอ้ย ได้สนุกสนาน เปิ้นเป๋นวันเด็กแห่งชาติ แต่ตี้จริงแล้วมันตรงก็คือวันนี้ วันนี้ตรงกับวันเด็กแห่งชาติตวย ไปต๋ามสถานตี้ต่างๆ ห้างร้านต่างๆ ก็จะจัดหื้อมีกิจกรรมต่างๆ นะ ต๋ามสถานตี้ ต๋ามเทศบาล กาต๋าม ห้างร้านนี่ เปิ้นก็จะจัดกั๋น ก็โม่นงันสันเหล้ากั๋นไป สนับสนุนกั๋นเต๊อะ ศรัทธาญาติโยม ปี๋นึ่งก็มีหื้อเต๊อะ หื้อละอ่อนมันได้ผ่อนคลาย ได้เปลี่ยนบรรยากาศ ละอ่อนมันก็จะได้กล้าคิดกล้าทำกล้าแสดงออก ละอ่อนน่ะมันเยียะหยังมันตึงน่าฮัก ศรัทธาญาติโยม มันเยียะหยังมันตึงน่าฮัก ป่อยมันเยียะไป ป่อยมันทำไป แต่อยู่ในควบคุมดู ก๋านดูแลของเฮาตวย ของผู้ปกครองตวย จะไปป่อยหื้อมันเลยเถิด เป๋นวันของเปิ้น เฮาก็สนับสนุน เพราะละอ่อนเนี่ยก็มันได้ออกไปในวงกว้าง ไปในสังคมตี้กว้าง ตี้ต่างจากในห้องเฮียน หรือต่างจากตี้อื่น หรือว่าต่างจากตี้เดิมๆ ละอ่อนมันก็จะมีวิสัยทัศน์ตี้ดี มีความคิด มีความอ่าน มีความกล้า มีความอยาก อยากได้ อยากหัน อยากเป๋น เฮาก็สนับสนุน แต่อยู่ในความควบคุมของเฮา และของผู้ปกครองตวย ทั้งนี้ทั้งนั้นละอ่อนมันจะได้มีความกล้า มาป่อยหื้อละอ่อนหมกอยู่กั๋นในบ้าน หรือว่าป่อยหื้อละอ่อนไปกะเล่นเกมกา ในโลกส่วนตั๋วกา นี่ต่างๆ นานา ละอ่อนมันก็จะหมกมุ่นอยู่กับเต้าอั้น มันก็บ่กว้างขวาง แต่ถ้าหื้อเฮาเนี่ย หื้อละอ่อนเนี่ย ได้ไปกาด แสดงออก ไปเต้น ไปฟ้อน ไปรำ หรือไปแข่งเกม ตะแข่งเกมตะปัญหาต่างๆ ตี้กิจกรรมตี้เปิ้นจัดขึ้น เฮาก็จะมี ละอ่อนเนี่ยมันก็จะมีโอกาสตี้จะได้พัฒนาสมอง จะได้พัฒนาวิสัยทัศน์ มีมุมมองตี้กว้าง ได้พบปะผู้คน ได้สังสรรค์เข้าสังคมได้ง่าย เป๋นก๋านฝึกละอ่อนไปในโต ก่อนเฮามาปิดกั้น อู้ บ่ได้ โก๋อย่างอั้น โก๋อันนี้ โก๋อย่างอั้น ต่างๆ นานา ความโก๋มันจะทำหื้อละอ่อนมันขี้ขลาด มันจะบ่กล้า ใหญ่ขึ้นมามันก็จะบ่กล้าทำ บ่กล้าอะหยังสักอย่าง โก๋อย่างอั้นอย่างอี้ เฮาต้องหื้อละอ่อนมันได้เปิดกว้าง หื้อละอ่อนมันได้หาประสบก๋ารณ์ของมัน นี่แหละ เปิ้นถึงฮ้องว่า เลี้ยงลูกหื้อมันแบบตันสมัย เลี้ยงลูกหื้อแบบละอ่อนมันจะได้มีความกล้าคิดกล้าทำ บ่เหมือนสมัยแต่ก่อนเนี่ย เกยเล่าไปหลายครั้งว่าสมัยแต่ก่อนละอ่อนนี่ โอ๊ย กว่าจะเลี้ยงมานี่ เจ็บนิดเบาหน่อยก็บ่ได้ โอ๊ย เปิ้นตุ๊บหน่อยก็บ่ได้ เลี้ยงลูกเป๋นเตวดานั่น ละอ่อนใหญ่มามันก็เลยก๋ายเป๋นคนตี้ว่าเฮาควบคุมบ่อยู่แล้ว มันก็เลยเถิดไป มันเกินความควบคุมของเฮา แล้วมานั่งตุ๊กอกตุ๊กใจ๋ มานั่งตุ๊กอกตุ๊กใจ๋กับตั๋วเก่าว่า เออ เลี้ยงลูกก็บ่ได้ดี มันบ่ใจ้ว่าเลี้ยงลูกบ่ได้ดี แต่เฮาเลี้ยงลูกหื้อดีบ่ได้ เลี้ยงลูกหื้อดีบ่ได้อย่างใด ก็เฮาไปต๋ามใจ๋จ๋นเกินไป จ๋นมันเหลิง มันเยียะหยังก็บ่ได้เลย กิ๋นข้าวยังล้างถ้วยล้างจ๊อนยังบ่จ่างเต๊อะ เนี่ย เลี้ยงลูกแบบ เปิ้นฮ้องว่าเลี้ยงลูกแบบคุณหญิงคุณนาย เลี้ยงลูกหื้อเป๋นเตวดา ลูกเจ็บหน่อย ลูกนี่หน่อย โอ๊ย ป้อแม่ออกเป๋นฮ้อนเป๋นฟืนเป๋นไฟต๋ามตี้เป๋นข่าวกั๋นมา ลูกไปผิดโอกั๋นหน่อย หรือว่าไปโดนเปิ้นว่าหื้อหน่อย หรือว่าบ่ปอใจ๋คนนี้ มาฟ้องป้อฟ้องแม่ ป้อแม่ก็ออกหน้าออกต๋าเลย ป้อแม่นี่เป๋นเดือดเป๋นฮ้อนแตนลูก เนี่ย เปิ้นฮ้องว่าเลี้ยงลูกบ่ถูกตาง เลี้ยงลูกแบบผิดๆ เต้ากับว่าป้อแม่นี่ฆ่าลูกตั๋วเก่าตังอ้อม ใผตี้มีลูกน้อยอยู่ ใผตี้มีละเอ็กละอ่อนอยู่ ลองไปผ่อพฤติกรรมตั๋วเก่าว่า ตั๋วเก่าเนี่ย มีก๋านเลี้ยงลูกอย่างใด ไอ้ความฮักลูกมันแน่นอนอยู่แล้วล่ะ ความฮักลูกกู้คนมันก็ต้องฮักลูกอยู่แล้ว แต่ฮักหื้อมันถูกต้อง ฮักหื้อมันถูกต้อง หื้อละอ่อนมันเซาะป๋าหากิ๋นเอาเองได้ บ่ใจ้เฮาไปเซาะหาป๋ามาป้อนใส่ปากหื้อลูกกิ๋น อันนี้เปรียบเปรยหมายความว่า เฮาเนี่ย สอนหื้อละอ่อนมันได้ฮู้จักเจ็บ ฮู้จักจ้วยเหลือตั๋วเก่าได้ เฮาบ่ได้อยู่เลี้ยงมันจ๋นตลอดจีวิตของละอ่อนตี้ไหน บ่ฮู้ว่าละอ่อนหรือตั๋วเฮานี่จะต๋ายไปก่อน แต่ตี้แน่ๆ หื้อละอ่อนเนี่ย มันได้ฝึก ได้หาประสบก๋ารณ์ หาความกว้าง หาวิสัยทัศน์ตี้ดี นั่นแหละเป๋นประสบก๋ารณ์ของละอ่อน ละอ่อนมันก็จะได้กล้า กล้าคิด กล้าทำ กล้าตี้จะเสนอสิ่งต่างๆ ในใจ๋ของตั๋วเก่า ละอ่อนก็จะก๋ายเป๋นคนฉลาด เป๋นคนตี้มีความเฉลียวฉลาด เฮาใหญ่มาปุ๊บ พอละอ่อนมันใหญ่มา เฮาก็วางอกวางใจ๋แล้วว่า เออ ละอ่อนมันฮู้จักเอาตั๋วรอดแล้ว เฮาก็ภูมิใจ๋ เฮาบ่ต้องห่วง ต๋ายไปก็ต๋ายต๋าหลับ มันเอาตั๋วรอดแล้วดู แต่ไปโอ๋กั๋น โอ๊ย ธัมโมสังโฆ หันหลายครอบครัวเหมือนกั๋น ศรัทธาญาติโยม เลี้ยงลูกนี่ ยุงบ่หื้อไต่ ไฮบ่หื้อตอม ลูกเจ็บหน่อย ลูกเจ็บ ไปโดนหั้นหน่อยนี่หน่อย เจ็บหน่อย โอ๊ย โอ๋ แม่นี่แทบจะเป๋นลม หันลูกเจ็บ มีอยู่เตื้อนึ่ง ศรัทธาญาติโยม ป้อแม่เลี้ยงละอ่อน ป่อยละอ่อน ด้วยความซนละอ่อน มันธรรมดาอยู่แล้ว ป่อยละอ่อนเล่นไปเล่นมา ละอ่อนโลนไปโลนมา ไปจ๋นใส่โต๊ะ แล้วก็ก่นลงไป แล้วก็ละอ่อนไห้ แม่มันไปเถิงปุ๊บ ไปเถิง แตนตี้จะ โอ้ ลูก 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 ไปโอ๋ลูกเรียบร้อยเสร็จปุ๊บ ไปตี๋โต๊ะ เอามือไปตบโต๊ะ ปัง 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 นี่แน่ ทำลูกฉันทำไม ก็กึ๊ดผ่อเต๊อะ ศรัทธาญาติโยม ก็สอนลูกอย่างอั้นน่ะ มันก็ได้ใจ๋ เฮาก็บอกอะ บอกเหตุบอกผลมัน เออ อันนี้มีโต๊ะอยู่นี่เน่อ จะไปโลนมาตางเพแหมกำเน่อ โลนไปตางปู๊นเน่อ ละอ่อนมันจะได้จ๋ำ มันจะได้ฮู้ว่า อ๋อ อันนี้เป๋นความผิดของเฮาเอง อันนี้มันอยู่ตี้นี่อยู่แล้ว แต่เฮาเตียวเข้าไปจ๋นมันเอง ละอ่อนมันก็จะเริ่มฝึก เริ่มฮู้จักกึ๊ด บ่ใจ้ว่าไปตี๋โต๊ะ ไปตบโต๊ะ ปัง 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 นี่แน่ ไปเยียะลูกกูเยียะหื้อ สอนบ่จ๋ำ บอกบ่จ๋ำ ด่าต่างๆ นานา ละอ่อนมันก็นั่งผ่อ ละอ่อนนั่งผ่อเสร็จ ก็แม่ตี๋โต๊ะ แม่ตบโต๊ะ ปัง ปัง ละอ่อนหยุดไห้ ก่อนแม่บ่ตี๋ แม่ว่า ปอแล้ว ไอ้ ปุ๊บ เออ ละอ่อนไห้แหม นี่ มันก็ฝังใจ๋ ฝังใจ๋มาว่า เออ ต่อไปนี่มีแม่คอยปกป้องอยู่ตลอดเวลา ใค่ได้หยังก็ไห้เอา ดิ้นเอานี่ ก่อนบ่ได้ดังใจ๋ก็ดิ้น แม่ตึงบ่เยียะหื้อ แม่จะเยียะ แม่จะต้องซื้อหื้อ น่ะ ละอ่อนมันจะกึ๊ดไปอั้น เพราะฉะนั้นเนี่ย ใผตี้เลี้ยงลูกอย่างอี้ ต่อไปบ่ต้องไปหวังอะหยังแล้ว เพราะละอ่อนมันเกิดความเกยชินมาแล้ว เฮาต้องฝึกหื้อละอ่อนแต่น้อย ฝึกหื้อมันได้ฮู้ แยกแยะถูก มันจะมีวัยของมันเนี่ย วัยกั๋นละอ่อนเนี่ย วัยก่ำลังจดจ๋ำ เฮาต้องคอยพัฒนาละอ่อน พัฒนาไปเรื่อย เฮาก็ต้องพัฒนาก๋านสอนไปตวย สอนหื้อเขาแยกแยะหื้อฮู้ อันนี้ถูก อันนี้ควร อันนี้บ่ถูก อันนี้บ่ดี เฮาก็ต้องบอกต้องกล่าวละอ่อน เนี่ย เป๋นก๋านสอนละอ่อน หื้อละอ่อนเนี่ยได้ฮู้จักกึ๊ด ได้ฮู้จักกึ๊ด จักว่า เออ แยกแยะได้ เพราะฉะนั้นก็ฝากเป๋นข้อกึ๊ดหื้อศรัทธาญาติโยม ตี้ก่ำลังเป๋นป้อใหม่แม่ใหม่ ไอ้ตี้ผ่านมาแล้วก็จ้างมันเต๊อะ มันผ่านมาเหแล้ว มันเลยเถิดไปเหแล้วก็ป่อยมันไป มันตึงแก้ไขหยังบ่ได้แล้ว มันเกินเยียวยาเหแล้ว เฮาก็ป่อยมันไป ต๋ามกรรมต๋ามเวรต๋ามมีต๋ามเกิดมันไป ไปมีครอบครัว เฮามีลูกมีหลานมาหื้อ เฮาก็ยังก่อยๆ สอนลูกสอนหลานหื้อ ก็ยังดี เฮายังมีโอกาสได้สอนลูกสอนหลานหน่อย ก่อนตี้จะลาละโลกไป ก่อนตี้จะจากไปก็สร้างความดีไว้หื้อกับหลานก็ได้ เอาลูกบ่ได้ดี อ่ะ เอาหลานหื้อดีหน่อยก็ดี เป๋นของขวัญแถมใต้ อ่ะ ฝากกั๋นเอาไว้ เจ๊าวันนี้ได้ยินเสียงแจ้ว แจ้ว แจ้วอยู่ต๋นเดียวก็แหมแล้วละวันนี้ ตุ๊ปีเคเปิ้นลากิจแหมแล้ว เปิ้นมีกิจบ่อย ป่อยหื้อตุ๊เจ้าตี้บ่มีกิจนั่งอู้แอบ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 อยู่คนเดียว บ่เป๋นหยัง อย่างใดเฮาก็ต้องมาอู้มาเอ่ย มาเป๋นกู่เป๋นกีมกั๋น เอาปกิณกะต่างๆ มาอู้มาเอ่ย มาเล่าสู่หื้อศรัทธาญาติโยมฟังกั๋น วันนี้จะนำปกิณกะอะหยังฮะ ก็กำเดียวเฮาจะมาอู้มาเอ่ยกั๋น ก่อนอื่นขอประชาสัมพันธ์กั๋นแหมกำนึ่งเน่อ บางท่านก็ฮู้แล้ว บางท่านก็ยังบ่ฮู้เตอ ก็คือวันพูกนี้ ตี้วัดฝายหินของเฮาเปิ้นจะมีก๋านตอดผ้าป่าของสถานี ก็ศรัทธาญาติโยมใค่ไฮ่ใค่ฮอม หรือว่าใค่ไปอยู่ใก้อยู่ฮิม ใค่ไปโฮมบุญโฮมกุศลกั๋น ก็ติดต่อไปตางวัดฝายหินเลยเน่อ โดยตรงเลย อันนี้เป๋นกระบอกเสียงหื้อ วันพูกนี้จะติดงาน ก่อนว่าติดงานตุ๊ปีจะไปโฮมตวย ปอดีขอออกโต๋ก่อน เพราะว่าวันพูกเกมงาน วันฮือจะมีงานโบสถ์ของ มีโบสถ์สองคน สองรูป ตี้วัดสะปุงน้อย ก็จัดเกมงานโบสถ์กั๋นแหมเนาะ ก็เลยต้องขอออกโต๋ ใจ๋นี่ใค่ไปแต๊วันพูกนี้นะ แต่ก็บ่แน่ ก่อนจัดเกมอะหยังเรียบร้อย อาจจะแวบๆ ไปก็ได้ ก่อนไป ใผหันก็ตักตายหน่อยแล้วกั๋น ก็อาจจะแวบไป ไปสักบึดสักเมื่อ เพราะว่าตางวัดก็ต้องเกมงานกั๋นนะเนาะ เกมงานโบสถ์กั๋น ก็ฝากประชาสัมพันธ์กั๋นไป ใผใค่กิ๋นใค่ตาน ใค่โฮมบุญโฮมกุศลกับตางสถานีก็ไปกั๋นได้เน่อ ติดต่อไปตางท่านพระครูตี้วัดฝายหินก็ได้เน่อ โดยตรงเลย หรือว่าจะติดต่อหื้อตางเพจเป๋นตางผ่านไปก็เดี๋ยวจะบอกเบอร์โทรบอกสถานตี้หื้อแล้วกั๋นเนาะ ก็มาถามรายละเอียดกั๋น เอาละ ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ปีได้นำปกิณกะต่างๆ มาอู้มาเอ่ย อันใดตี้ฟังแล้วมันเข้าท่านะ ก็ก่อนใก้เอานำไปปรับใจ๊ในจีวิตประจ๋ำวัน หรือว่าฟังแล้วใค่ไปอู้ไปเล่าไปต่อก็นำไปบอกไปกล่าวไปปรับใจ๊ก็ได้เนาะ แล้วแต่ หรือว่าจะศรัทธาญาติโยมใค่หื้อปกิณกะนี่ไปใค่หื้อคนตี้เฮาฮักได้ฟัง แต่เล่าบ่จ่างอู้บ่จ่างก็บ่เป๋นหยัง ใผผ่อตางโทรศัพท์ ตางช่องยูทูบ หรือเฟซบุ๊ก หรือช่องไลน์ต่างๆ ก็สามารถนำไปกดไลก์ กดแชร์ กดส่ง กดติดต๋ามไป ไปหื้อคนตี้เฮาฮัก เปิ้นก็จะได้ฟัง เปิ้นก็จะได้ฮู้ จะได้เข้าใจ๋ ก็เป๋นก๋านทำบุญไปอย่างนึ่ง เป๋นก๋านเผยแผ่บุญ ธรรมะไปแหมอย่างนึ่ง คนตี้เปิ้นก่ำลังหาตางออกบ่ได้ เปิ้นก่ำลังกึ๊ด ก่ำลังท้อ ต่างๆ นานา เปิ้นได้ฟังธรรมะ เปิ้นเข้าใจ๋ เฮาเต้ากับเฮาได้บุญสร้างบุญสร้างกุศลไปตวย เพราะฉะนั้นแล้วใผตี้ฮับชมอยู่ตางช่องยูทูบ เฟซบุ๊ก หรือว่าช่องไลน์กลุ่มต่างๆ ก็กดไลก์ กดแชร์ กดติดต๋ามกั๋นได้เนาะ เป๋นก๋านเผยแผ่บุญกั๋น เป๋นก๋านอยู่บ้านก็ได้บุญได้กุศล เนี่ย บุญเต้าอั้นแหละ ตี้จะนำตางเฮาได้ วันนี้ตุ๊ปีก็ได้เอาปกิณกะเกี่ยวกับก๋านใจ๊จีวิตจะอยู่อย่างใดหื้อมีความสุข บางคนเกิดมาจ๋นปอจะวัยตี้จะลงโลงไปแล้วก็ต๋าม หาความสุขในจีวิตบ่ได้ หาความสุขในจีวิตบ่ได้เลย ตุ๊กข์มาแห้นต๋าย มันเป๋นเพราะอะหยังอย่างใด เฮาจะใจ๊จีวิตอย่างใด นี่ วันนี้ตุ๊ปีก็ได้นำเป๋นเรื่องเป๋นข้อ เป๋นหัวข้อ หัวข้อ เอามาเล่าสู่ศรัทธาญาติโยมฟัง หลังจากนั้นช่วงท้ายรายก๋าน ก็เหมือนเก่าเหมือนหลัง โทรมาอู้มาเอ่ย มาตักมาตาย มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ฟังอยู่ตังใด หรือว่าอากาศเป๋นอย่างใด ก็เดี๋ยวท้ายรายก๋านเฮาก็จะได้มาอู้มาเอ่ย มาตักมาตาย มาเปิดสายหน้าไมค์กั๋น แต่ต๋อนนี้ยังบ่เปิดเตื้อนะ ไปฟังโทรมาเตื้อ กำเดียวมันจะปุ๊ดตอนปุ๊ดแตนปุ๊ดเกิ่งปุ๊ดก๋าง มันบ่ได้อรรถรสในก๋านได้ฟัง ก็จดเบอร์โทรกั๋นเอาไว้ก่อนก็ได้ จดเบอร์โทรกั๋นเอาไว้เน่อ เบอร์ 082 611 2245 082 611 2245 จดกั๋นเอาไว้เบอร์เก่าเบอร์เดิม เป๋นเบอร์ของตางห้องส่งหรือห้องสตูดิโอวัดโมงน้อยนะ ก็โทรมาอู้มาเอ่ยมาตักมาตาย แต่ต๋อนนี้ยังบ่ต้องโทรมาเตื้อเน่อ มาฟังปกิณกะกั๋น หรือว่ามาฟังว่า จะใจ๊จีวิตอย่างใดหื้อเฮามีความสุขในบั้นป๋ายจีวิตของเฮา เปิ้นบอกว่าเวลามีจีวิตน่ะ เฮาตึงวันเนี่ย เวลาของจีวิตของเฮาเนี่ย มันลดลงตึงวัน ตึงวัน ตึงวัน หื้อเฮาเลิกเสียดายอดีตได้แล้วนะ เฮามานับผ่อ วันเดิน วันคืนลงไป ลงไป ลงไป ตี้ผ่านมาเฮาทบทวนผ่อว่า ตี้ผ่านมาเฮาทำอะหยังไว้พ่อง เฮาได้สร้างคุณงามความดีอะหยังไว้ก่อ นี่ เฮาตึงวันนี้เฮา อายุของเฮามันนับถอยหลังไปติ๊กๆ เวลามันก็สั้นลง สั้นลง เฮาบ่ฮู้ว่าเวลาวันใดเฮาจะได้ละโลกไป หรือว่าวันใดตี้เฮาจะมีเหตุก๋ารณ์อะหยังขึ้นมานี่ เฮาบ่ฮู้ เฮาบ่อาจฮู้ได้ เพราะฉะนั้นเวลาของจีวิตเนี่ยมันลดลงตึงวันตึงวัน หื้อเฮาเลิกเสียดายอดีตตี้ผ่านมา เยียะหื้อเฮาเลิกเสียดายในอดีตตี้ผ่านมา ก็ไอ้เก่าๆ อะ ตี้เดิมๆ ตี้มันฝังอกฝังใจ๋ ตึงดีตึงฮ้ายอย่างต่างๆ นานา หื้อเฮาเลิกไปเต๊อะ บ่ต้องเก็บมาละ มันผ่านป๊นไปละ อดีตก็คืออดีตไปละ บ่ต้องมาเก็บเอาไว้ในใจ๋ บ่ต้องมาฝังใจ๋อยู่อั้น บ่ต้องมาเสียดายมัน แต่เฮามาผ่อว่า เวลาของเฮาเนี่ย บ่าเดี่ยวเนี่ย มันลดน้อยถอยลงไป ถอยลงไป เฮาควรจะทำอะหยังดี เฮาควรจะเยียะอะหยังไว้ หื้อละอ่อนเนี่ย มันได้จดจ๋ำในตางตี้ดี ละอ่อนมันจะได้นึกเถิง คนตังหลังเนี่ย มันจะได้นึกเถิงบุญคุณ นึกเถิงคุณงามความดีของเฮาตี้ทำไว้ หื้อเฮากึ๊ดไปเต๊อะ กึ๊ดไปว่า ไอ้ตี้ผ่านมาก็คือจบไปละ มันบ่มีตางไปแก้ไข ย้อนไปปิ๊กไปแก้ไขได้ แต่ว่าเฮาสามารถสร้างสิ่งใหม่ๆ ขึ้นมา สามารถทำสิ่งดีๆ ขึ้นมา ในวันตี้เฮายังมีจีวิตอยู่ นี่ ก็ฝากไว้เป๋นข้อคิด ต่อไปก็คือความสุขบ่ได้เกิดมาจากว่ามีเต้าอั้น มีเต้าอี้ รวยเต้าอั้น รวยเต้าอี้ มีอันนั้นพร้อม มีอะหยังกู้สิ่งกู้อย่างพร้อม ความสุขของคนเฮาบ่ได้วัดกั๋นตี้ว่ารวยหรือจ๋น บ่ได้วัดตี้ว่ามีต๋ำแหน่งยศถาบรรดาศักดิ์ มันวัดกั๋นตี้ว่าความปอใจ๋ ในเมื่อเฮามีเต้าอี้ เฮามีครอบครัวน้อยๆ ตี้มีกู้อย่างพร้อม คือป้อแม่ลูก มีครอบครัวตี้อบอุ่น มีกิ๋นตึงวันบ่อดบ่อยาก แต่บ่เถิงกับรวย ใจ๊จีวิตแบบปอเพลง เฮาฮู้สึกว่าปอละ เต้าอี้เฮามีความสุข นั่นคือความสุขตี้แต๊จริง บ่ใจ้ว่ามีเต้าใดก็บ่ปอ ไปหิไปหา ไปโลภ ไปโกง ไปคด ไปโกงเปิ้นมา ไปปล้น ไปจี้ ไปขะ เพื่อตี้ว่าจะได้มีเงิน แล้วก็จะได้มีความสุข เป๋นความกึ๊ดตี้ผิดๆ บ่จ๋ำเป๋น คนเฮาขออยู่ตี้ว่าเฮาปอใจ๋ อยู่ตี้ไหนมันก็มีความสุข ต่อหื้อรวยล้นฟ้า แต่ยังบ่ปอใจ๋ อันนั้นก็อยากได้ อันนี้ก็อยากมี อยากได้อยากมีแหม ใค่ได้ติ๊กๆ เอาของเปิ้นมาเป๋นของโต มันก็เกิดความสุขบ่ได้ เพราะในจิตในใจ๋มันก็วนกระวาย สังเกตผ่อง่ายๆ ศรัทธาญาติโยมตังหลาย สังเกตผ่อง่ายๆ ว่า คนรวยเนี่ย เปิ้นมีรถขี่ เปิ้นนอน โอ้ย มีบ้านใหญ่โตหรูหรา แต่ถามก่อนในใจ๋เปิ้น เปิ้นนอนหลับก่อตึงวัน มันต้องมีอันนั้น มันต้องมีอันนี้ สูนอกสูนใจ๋ แต่ภายนอกเฮาผ่อแล้ว ภายนอกผ่อเปิ้นมีความสุขภูมิฐาน โอ้ย เปิ้นมียศต๋ำแหน่ง เปิ้นมีบ้าน มีรถขี่แปงๆ แต่เฮาบ่ฮู้ว่าในใจ๋เปิ้นเป๋นจะใด เฮาฮู้แต่ภายนอก แต่ภายในเฮาบ่ฮู้ ตรงกั๋นข้ามกับคนตี้เปิ้นตุ๊กข์ มีครอบครัวตี้ว่า มีครอบครัวน้อยๆ อยู่กั๋นภายในครอบครัวป้อแม่ลูก บ่รวยบ่จ๋น มีกิ๋นมีใจ๊ ใจ๊จีวิตแบบปอเพลง เปิ้นก็มีความสุขอะ เปิ้นนอน โห ลงหมอนปุ๊บเปิ้นหลับ เปิ้นสบาย เปิ้นบ่ต้องไปกึ๊ดหยัง บ่ต้องไประแวงอะหยัง บ่ต้องมา อุ๊ย ใผจะมาฆ่า อุ๊ย เจ้าหนี้จะมาทวง เอ้ย อย่างอั้นอย่างอี้ต่างๆ นานา นี่ มันอยู่ตี้ความปอใจ๋ ก่อนเฮาปอใจ๋เมื่อใด เฮามีความสุขเมื่อนั้น ต่อไปก็มีพบ มีพราก มีจาก มีลา มันเป๋นเรื่องธรรมดาอยู่แล้ว มันเป๋นสัจธรรมของมนุษย์ ตี้ต้องเกิดขึ้นกับกู้คน ต่อหื้อเฮาฮักกั๋นแปงกั๋นสักเพียงไหนก็ต๋าม ต่อหื้อเฮานี่ โอ้ย ฮักกั๋นปานจะกืนกิ๋น เอาเข้าไปจิ้มหน้าจิ้มต๋าเปิ้นเอามากิ๋น อย่างใดสักวันนึ่งมันก็ต้องจาก บ่จากเป๋นก็จากต๋าย หื้อเฮาต้องทำใจ๋เอาไว้ ทำใจ๋แป๋งใจ๋เอาไว้เลย มันเป๋นธรรมชาติ มันเป๋นสัจธรรมของมนุษย์ ของสิ่งมีจีวิต เวลาจากไปแล้วเนี่ย บ่ว่าจะเป๋นจะต๋าย ก๋านสูญเสียมันเกิดขึ้น มันมีอยู่แล้ว บ่ใผก็คนนึ่งล่ะ ต้องจากกั๋น แต่ตี้แน่ๆ ทุกคน จบโดยก๋านตี้จากต๋ายกั๋นตึงหมด หื้อเฮาแป๋งใจ๋ทำใจ๋เอาไว้เต๊อะ เถิงบอกว่าเวลามีจีวิตอยู่ หื้อเฮาใจ๊จีวิตหื้อมีก้า ใจ๊จีวิตสร้างบุญสร้างกุศลเอาไว้ บ่วันนึ่งวันใดเฮาก็ต๋าย ก่อนเฮาต๋ายไปแล้ว หื้อเฮามีสิ่งอะหยังตี้ติดโตเฮาไปตวย บ่ใจ้เอาบาปติดโต บ่ใจ้เอาสิ่งบ่ดีติดโต บ่ใจ้เอากำแจ่งกำด่าติดโตไป หื้อเฮากึ๊ดอย่างเดียวว่า เฮาเกิดมาคนเดียว ต๋ายเฮาก็ต๋ายไปคนเดียว ขนาดฝาแฝดเกิดมาพร้อมกั๋น ต๋ายบ่เยิดบ่ต๋ายพร้อมกั๋น แล้วแต่กรรมแต่เวรใผมัน หื้อเฮาทำใจ๋ว่ามันต้องมีพบกั๋นแล้ว เกิดมา มาปบมาปะกั๋นแล้ว มาโฮมครอบครัวกั๋นแล้ว แต่ก็ต้องมีพราก ต้องมีจาก มันเป๋นเรื่องธรรมดา หื้อเฮาทำใจ๋ และจิตใจ๋เฮาก็จะได้ป๋ง จะได้วาง เฮาจะได้ว่า เออ มันเป๋นไปอั้นแต๊ เฮาก็จะเถิงเวลาเถิงคราวแล้ว เฮาจะต้องมานั่ง บ่ต้องมานั่งเสียอกเสียใจ๋ เพราะว่าเฮาบ่ได้ทำใจ๋เอาไว้ เฮาต้องทำใจ๋เอาไว้ บ่วันใดก็วันนึ่ง นี่ มาต่อไปคือสิ่งใดตี้เฮาเนี่ยควบคุมมันบ่ได้ สิ่งนั้นก่ำลังสอนหื้อเฮาฮู้ว่า หื้อเฮาป่อยวางเห อะหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย สิ่งตี้มันเกิดขึ้น มันต้องมีดับไป แต่ในเมื่อมันเกิดขึ้นแล้ว เฮาดับบ่ได้ มันเกินตี้เฮาจะดับ มันแก้ปัญหาบ่ได้ ในเมื่อมันเถิงขนาดนั้นแล้ว หื้อก๋าลเวลามันทำงานของมัน หื้อเฮาป่อยวางไปเลย เออ มันจะเกิดก็เกิด มันเกิดขึ้นได้ มันก็ต้องดับเองได้ แต่ต้องใจ๊เวลา เฮาบ่ต้องมาเป๋นกำกึ๊ด บ่ต้องมานั่ง โอ้ย ตุ๊กอกตุ๊กใจ๋ จะแก้ปัญหาอย่างใด จะอย่าง มันเยียะหื้อเฮาปวดหัว เยียะหื้อเฮาเป๋นตุ๊กข์ และจิตใจ๋เฮาเศร้าหมอง มันก็ตอมอกตอมใจ๋ ทีนี้ก็บ่อยากกิ๋นข้าวกิ๋นป๋า เอากำกึ๊ดน่ะมาเป๋นกำกึ๊ดมาหนักหัวอยู่หั้น ก็เฮาแบกไว้อยู่อั้น มันก็หนักอยู่อั้นน่ะ ศรัทธาญาติโยม หื้อเฮาป่อยวางลงไป เออ สละมันไปเห ป่อยมัน มันเกิดแล้วก็หื้อมันดับเอง เฮาก็เอาเวลานั้นไปทำอย่างอื่นดีกว่า ไอ้ตี้มันเฮาแก้บ่ได้แต๊ๆ หื้อก๋าลเวลามันแก้ของมันเอง เดี๋ยวมันจะคลี่คลายไปเอง จะตางใดตางนึ่งก็แล้วแต่ เพราะฉะนั้นแล้วเนี่ย สิ่งใดหรืออะหยังก็ต๋ามตี้มันเกินตี้เฮาจะควบคุมมันได้แล้ว เกินตี้จะแก้ปัญหามันได้แล้ว หื้อเฮาป่อยวางเห มันสุดเหแล้ว เยียะหยังบ่ได้ก็ป่อยทำใจ๋เห เดี๋ยวสักวันมันก็จะคลี่คลายไปเอง ข้อต่อไป ใผจะโอดอะหยังก็ต๋าม ใผจะโอดอะหยังก็ต๋าม มันเป๋นสิทธิ์ของเขา ใผจะโอดจะอ้างจะว่าอะหยังก็ต๋าม มันเป๋นสิทธิ์ของเปิ้น เฮาไปห้ามปากเปิ้นบ่ได้หรอก เฮาห้ามจิตห้ามใจ๋ ห้ามเอากำกึ๊ดหมู่นั้นมาหนักสมอง ศรัทธาญาติโยมตังหลาย คนก่ำลังว่าเฮา ด่าเฮา นินทาเฮา เฮาไปว่า เออ ไปว่าเน่อ เฮาก็ห้ามเปิ้นบ่ได้ ห้ามปากบ่ได้ แต่เฮาห้ามหู ห้ามจิต ห้ามใจ๋เฮา ฮักษาจิตใจ๋เฮา บางคน คนนี้ถูกหวย โอ้ คนนี้รวยเน่อ คนนั้นได้มา โอ้ หลายสิบล้านเน่อ ต่างๆ นานา มาโอดมาอ้าง เป๋นดวงของเปิ้น เป๋นดวงของเปิ้น เพราะว่าเปิ้นได้สร้างกรรมดีเอาไว้นัก มันจึงมีอันมาจ้วย ในเมื่อเป๋นดวง เป๋นสิทธิ์ของเปิ้นแล้ว เฮาบ่ต้องไปอิจฉา บ่ต้องไปว่า เฮาก็แสดงความยินดีกับเปิ้นเห หันเปิ้นได้ก็ใค่ได้ หันเปิ้นมีก็ใค่มี เปิ้นฮ้องว่า ห้ามหักใจ๋ตั๋วเองบ่ได้ เพราะฉะนั้นน่ะ เปิ้นใผจะมาโอดมาอ้างมาว่ามาอะหยังก็ต๋าม หื้อเฮาทำจิตทำใจ๋ ปล่อยจิตปล่อยใจ๋ หันเปิ้นได้ดี เฮาก็อนุโมทนาบุญกับเปิ้น หันเปิ้นถูกหวยก็ยินดีตวยเน่อ ห้ามจิตห้ามใจ๋ บ่ต้องไปอิจฉา อยากได้อยากมีกับเปิ้น ห้ามอกห้ามใจ๋ของเฮา เนี่ย เฮาก็จะมีความสุข เพราะว่าเฮาบ่ได้ไปอิจฉา บ่ได้ไปริษยาใผ ข้อต่อไป บ่มีใผเก่งไปกู้อย่าง ศรัทธาญาติโยมตังหลาย เปิ้นบอกว่าบ่มีใผเก่งไปซะทุกอย่าง และก็บ่มีใผกระจอกไปเหกู้อย่าง จีวิตมนุษย์คนเฮาตึงวัน มีตึงคนดี มีตึงคนบ่ดี มีตึงคนเก่ง แล้วก็มีตึงคนง่าว ปะปนกั๋นไป มันเป๋นสัจธรรม เปิ้นฮ้องว่า สมัยก่อนเปิ้นฮ้องว่าคน มันต้องสูนอะสูนอันหั้นดู เหมือนแก๋งโหะอันนี้ มันต้องมีสะปะอยู่หั้น เพราะฉะนั้นแล้วเนี่ย มันเป๋นสิทธิของแต่ละบุคคล มันเป๋นความสามารถของแต่ละบุคคล เฮาบ่ต้องไปว่า บ่ต้องไปอิจฉา บ่ต้องไปดูถูก บ่ต้องไปมูลลี่เปิ้น เออ บ่านี่ยังง่าวล้ำเหลือ เออ อี่นี่ยังง่าวล้ำเหลือ ง่าวอย่างควาย โอ้ สารพัดสารเพไปด่าไปว่าเปิ้น เฮามาผ่อโตเฮา เฮาเก่งปอหรือยัง เฮาดีปอก่อ บางคนนี่เตียวเข้าวัด ถือนุ่งขาวห่มขาว ถือสลุง เตียวก่องเกาะก่องกอยไปโจรเปิ้นบ้านมา ไปวัดไป วันนี้วันศีลวันธรรม ไปฟังธรรมกั๋น แหมคนนึ่งว่า เออ ไปเต๊อะ ไปก่อนเน่อ วันนี้ยังบ่พร้อมเต๊อะ อนุโมทนาบุญตวยเน่อ เออ โตนั้นก็เตียวมาก็จ่มไปแหม จะเข้าวัดอยู่แล้ว พออี่นั้นเนาะ โจรมาเข้าวัดก็บ่มาสักเตื้อ เนี่ย คนบาปคนกรรม มาเข้าวัดเข้าวา จ่มแบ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 มไป เข้าไปในวัด เฮาบ่ต้องไปว่า ศรัทธาญาติโยม บ่ต้องไปว่า บ่ต้องไปมูลลี่เปิ้น อันนั้นเป๋นจิตใจ๋ของเปิ้น เฮาใค่เข้าวัด เฮาก็เข้าวัดไป บ่ต้องเอาเรื่องหยังต่างๆ นานาเข้ามา เข้าวัด วัดก็คือวัดจิต วัดใจ๋ วัดอกวัดใจ๋ วัดโตเฮาเองนั่นแหละ ว่าเฮาเป๋นคนนิสัยอย่างใด ทำอย่างใด นี่คือวัด เฮาต้องวัดจิตวัดใจ๋ของเฮา บ่มีใผดอก ตี้จะได้ดั่งใจ๋ บ่มีใผดอกตี้จะเก่งไปกู้อย่าง อาจจะเก่งกั๋นคนละด้าน ก็สังเกตผ่อต่อตึงวันนี่ เฮาก็หันอยู่ ไปโฮงบาล เวลาไปโฮงบาลเฮาก็หันอยู่แล้ว แผนกอะหยัง นี่ เปิ้นเป๋นหมอเหมือนกั๋นหมดน่ะ แต่เปิ้นแยกแผนกดู บ่ใจ้หมอคนเดียวเหมาหมดนี่ หูต๋าก็นี่ ทำคลอดก็นี่ กู้สิ่งกู้อย่างก็นี่หมด มันบ่มีหรอก เพราะฉะนั้น เวลาเปิ้นด้อยกว่าเฮา บ่ต้องไปดูถูกเปิ้น เปิ้นเก่งกว่าเฮาก็ชื่นชมเปิ้น มันเป๋นความสามารถของเปิ้นดู ใผด้อยกว่าเฮาก็ต้องประคับประคอง เฮาต้องจ้วยเหลือซึ่งกั๋นและกั๋น บ่ดีไปดูถูกใผ บ่มีใผเก่งไปตลอด หรือเก่งอยู่คนเดียว บ่มีใผตี้กระจอกงอกงอยไปตลอด บ่มีใผกระจอกงอกงอยอยู่คนเดียว เพราะฉะนั้นเนี่ย ต่างคนต่างจิตต่างใจ๋ ต่างกรรมต่างเวร เฮาบ่ต้องไปว่า บ่ต้องไปดูถูกเปิ้น อ่ะ มาข้อต่อไป ศรัทธาญาติโยม วันนี้เสียงอาจจะแหบแห้งหน่อย ก็ยังว่านั่นแหละ เป๋น อากาศมันก็เปลี่ยนแปลงไป เดี๋ยวก็หนาว เดี๋ยวก็ฮ้อน กิ๋นแล้วก็ต้มน้ำฮ้อนกิ๋นกั๋นตึงวันนี่ ก็กิ๋นไปเสียงอาจจะแหบจะแห้งกั๋นไป ก็บ่เป๋นหยัง บ่ว่ากั๋นเนาะ มันเป๋นธรรมชาติอยู่แล้ว มาข้อต่อไป อย่าไปคิดเยอะเกินวันนี้ นั่น เปิ้นว่านะ ในธรรมเปิ้นว่า จะไปกึ๊ดหนักหื้อมันเกินวันนี้ ก็หมายความว่า หื้อเฮากึ๊ดเฉพาะวันนี้ละ วันนี้ เฮาจะเยียะหยัง จะทำอะหยัง มันต้องวางแผน ตื่นนอนมาปุ๊บเนี่ย ตื่นนอนมาสะบัดแข้งสะบัดขาหยังเรียบร้อย บิดซ้ายบิดขวาเรียบร้อยปุ๊บ ล้างหน้าแปรงฟัน เสร็จ หุงหาหยังกิ๋น ทีนี้เฮาก็เริ่มวางละ วันนี้เฮามีงานอะหยัง เฮาจะไปไหน เฮาจะทำอะหยัง นี่ มันอัตโนมัติขึ้นมาในสมองของเฮาละ อันดับแรกเฮาจะเยียะหยังก่อน นี่เปิ้นว่าฮ้องว่าเป๋นก๋านวางแผน วางแผนของจีวิตในแต่ละวัน มันอาจจะมีเปลี่ยนแปลงผิดเพี้ยนไป มันก็บ่เป๋นหยัง เฮายังแก้ปัญหาแก้สถานการณ์ได้ เพราะเฮาบ่ได้กึ๊ดเกินไป บางคนตื่นมายังบ่ตันล้างหน้าล้างต๋าหยังเรียบร้อยปุ๊บ ยังบ่ตันกิ๋นข้าวเจ๊าเลย เออ วันพูกเมืองงายจะเอาหยังมากิ๋น มันไปเปิงจะหื้อ มันบ่มีหรอก ศรัทธาญาติโยมตังหลาย เฮาบ่ต้องไปกึ๊ดไก๋เถิงวันข้างหน้าก่อน หื้อเฮาเอาวันนี้ เฉพาะเจาะจงว่า เออ วันนี้เฮาจะเยียะหยัง จะทำอะหยัง บ่ต้องไปล่วงหน้าไปเถิงอนาคตปู้น เฮายังบ่ฮู้ว่าเฮาจะอยู่เถิงก่อ เผลอๆ อยู่เถิงวันนี้ เออ ตกเมื่อวันพูกมาบ่ได้ตื่นสักกำก็มี บ่ดีประมาทในก๋านใจ๊จีวิต หื้อเฮากึ๊ดว่า เออ วันนี้เจ๊านี้จะเอาหยังมากิ๋น กิ๋นข้าวงายแล้วจะไปไหน จะมาอย่างใด นี่ เอาเฉพาะหน้าของเฮาหื้อมันรอดไป ไอ้เรื่องอื่นไว้ทีหลัง นี่ เปิ้นฮ้องว่าจะไปกึ๊ดหนักเกินวันนี้ไป เพราะว่าเฮาบ่ฮู้ว่าเฮาจะอยู่เถิงก่อ หื้อเฮาจะไปประมาทในก๋านใจ๊จีวิตในแต่ละวัน ข้อต่อไป หัดจั่งเฮพ่อง นะ หัดจั่งเฮพ่อง บ่ใจ้จั่งนะ บ่ใจ้ขี้โกรธหรือไปเกลียดเปิ้นน่ะ จั่งอย่าได้ จั่งมันเต๊อะ นะ บางทีวันๆ นี่ เรื่องนั้นเข้ามา เรื่องนี้เข้ามาในจีวิตของเฮา ในแต่ละวันนี่ มันตึงมีเด้อ บางทีเหตุก๋ารณ์บ่คาดคิดมันก็เกิดขึ้น ทุกวินาทีเนี่ย มันตึงมีอันนั้นอันนี้ เดี๋ยวก็มีเรื่องดีเข้ามา เดี๋ยวก็มีเรื่องฮ้ายเข้ามา บางทีก็เรื่องบ่เป๋นเรื่องเข้ามา ในจีวิตของเฮาในแต่ละวัน นั่งอยู่บ้านบ่ได้ก็ เดี๋ยวก็เรื่องนั้นมา เดี๋ยวก็เรื่องนี้มา ต่างๆ นานา หื้อเฮาหัดป๋ง หัดวาง หัดจั่งเฮพ่อง ใผมาหยังก็จะ เออ จั่งมันเต๊อะ มันก็ป๊นไป เออ จั่งมันเต๊อะ มันก็จบไป ก็เฮามา เปิ้นใผมาอู้มาหยัง ฮะ ตี้ไหน เมื่อใด อย่างใด ฮะ ใค่ฮู้ใค่หันกั๋นนี่ ทีนี้เกิดความตุ๊กข์ละ เพราะว่าเฮาบ่ฮู้จักจั่งมันเต๊อะดู บ่ฮู้จักป่อยเห เอาหูทนลมเฮพ่อง บ่ต้องไปแบกกู้กำอู้ของแต่ละคนมาหนักไว้บนสมองของเฮา มีตึงกำอู้ดีกำอู้ฮ้าย เอามาป๋นเปเหละเนี่ย เปิ้นบอกว่า หื้อเฮาหัดยับยั้งชั่งใจ๋เฮพ่อง ป่อย อะหยังนะ เออ จ้างมันเต๊อะ ป่อยๆ มันไป จ้างมันเต๊อะ เฮาก็สบายใจ๋ เนี่ย เปิ้นถึงบอกหัดจั่งหื้อพ่อง อ่ะ ต่อไป จีวิตเสียใจ๋ได้แต่ จีวิตของคนเฮาเสียใจ๋ได้ แต่จะไปเสียดาย คนเฮาเสียใจ๋ บ่ว่าหยังจะเกิดขึ้น คนเฮาเสียใจ๋เนี่ย กำเดียวมันก็หายละ สะบึดสะเมือ ใจ๊เวลาหน่อย มันก็หายไปละ แต่คนเฮาเสียดาย ก็เสียดายมันตึง โอ้ย อยู่ในจิตในใจ๋ โอ้ย เสียดายหอ เสียดาย มันมึกอยู่หั้นน่ะ อึกขยึก อยู่ในอกในใจ๋ มันตึงเสียดาย มันตึงบ่ฮู้จักหาย บ่ฮู้จักแล้วจักลืม เพราะความเสียดาย แต่ก่อนเสียใจ๋นี่ บ่เมินบ่นานมันก็ลืม มันก็หายไป เนี่ย หื้อเฮาใจ๊จีวิต จีวิตเสียใจ๋ได้ แต่จะไปเสียดาย อ่ะ มาข้อต่อไป เดี๋ยวก่อนเน่อ พอดีมีคนโทรเข้ามา ไปฟังโทรมาเต๊อะเน่อ ก่ำลัง เดี๋ยวจะเปิดสายหน้าไมค์หื้อ ยังบ่เถิงเวลาเปิดสายหน้าไมค์เต๊อะ อ่ะ มาฟังกั๋นต่อ เนี่ย เวลาบ่เปิดสายหน้าไมค์โทรเข้ามา มันจะบ่ได้อรรถรสในก๋านฟัง ในก๋านอู้ มันก็ปุ๊ดตอนปุ๊ดแตน อ่ะ บ่ว่ากั๋นว่าเป๋นหยังบ่ฮู้ ก็คือบ่ผิดเนาะ ฮู้แล้วก็จะไปทำ อ่ะ มาต่อไป หื้อเฮา เปิ้นบอกว่า คาดหวัง ความคาดหวังเนี่ย จะไปหวังอะหยังนัก เวลามันผิดหวังมาน่ะ มันเจ็บช้ำน้ำใจ๋ มันเจ็บอกเจ็บใจ๋ ศรัทธาญาติโยมตังหลาย หวังไว้เกิน เหมือนเฮาเลี้ยงลูก หวังหื้อลูกนี่ใหญ่มา เฮาฝันไว้ก่อนละ เฮาหวังตั้งความหวังไว้ละ ใค่หื้อลูก โอ้ อย่างอั้นอย่างอี้ ใค่หื้อลูกเป๋นอันนั้นอันนี้ เกิดบังคับปะลูกกะ อย่างต่างๆ นานา สุดท้ายมาละอ่อนบ่เป๋นดั่งใจ๋ บ่ได้ดั่งใจ๋ปุ๊บ ทีนี้ก็มานั่งน้อยเนื้อต่ำใจ๋ มานั่งเสียอกเสียใจ๋ มันเกินความคาดหวังไป เพราะฉะนั้นจะไปหวังอะหยังตี้มันเกินไป ก่อนเฮาไปตั้งไว้นัก ก่อนมันบ่สมดั่งตี้เฮาหวัง มันก็ต้องมาเสียอกเสียใจ๋ เพราะฉะนั้นจะไปคาดหวังอะหยังกับใผนัก หื้อเฮาแบ่งใจ๋เกิ่งๆ เอาไว้ ทำใจ๋เอาไว้หื้อพ่อง เผื่อผิดหวัง มาข้อต่อไป อะหยังตี้มันบ่ใจ้ของเฮา ไปลู่ไปหยาดเปิ้นมานี่นะ อะหยังตี้มันบ่ใจ้ของเฮา ไปลู่ไปแย่งไปชิงเอาของเปิ้นมาเนี่ย บ่ว่าอะหยังก็ต๋าม มันก็อยู่กับเฮาบ่ได้บ่เมินหรอก ศรัทธาญาติโยม เพราะฉะนั้นบ่ต้องไปฝืน อะหยังตี้มันใจ้ของเฮา สักวันมันตึงมาหาเฮาเอง กำมันบ่ใจ้อย่างใดมันก็ตึงบ่ใจ้ บ่ต้องไปลู่ บ่ต้องไปใค่ได้ บ่ต้องไปลู่ไปหยาดไปใค่ได้ของเปิ้นมา บ่ว่าทรัพย์สินเงินทอง หรือว่าบ่ว่าจะเป๋นลูกโผเมใผ ฮัก ฮักได้ ฮักในจิตในใจ๋ ชอบ ชอบได้ในจิตในใจ๋ก็ปอแล้ว บ่ต้องไปลู่ไปหยาด บ่ต้องไปชิงดีชิงเด่น ถ้ามันเป๋นของเฮา อยู่ตี้ไหนไก๋ๆ อย่างใด หรือว่ามันจะอยู่สุดขอบฟ้าจะใดก็ต๋าม เถิงเวลามันก็ต้องเวนมาหาเฮาเอง มันต้องไปฆ่าไปฟันไปแย่งชิงดีชิงเด่น เอาของเปิ้นมา เอาของเปิ้นมาเป๋นของโต ไปปล้นไปจี้เอาเงินเอาทองเปิ้นมา มันก็อยู่กับเฮาได้บ่เมินบ่นานหรอก เพราะฉะนั้นแล้วเนี่ย เฮาอยู่เฉยๆ ถ้าเป๋นของเฮามันตึงมาเอง เฮาอยู่ของเฮาอย่างอี้แหละ เถิงเวลามันก็มาของมันเองแหละ ถ้าเป๋นเน่อกู อยู่ตี้ไหนต่างแดนต่างประเทศ เถิงเวลาเป๋นเน่อกูกั๋นแต๊ๆ มันก็ต้องมาเอง มันก็ต้องมาหาปะกั๋นเอง มันตึงดึงดูดเข้ามาหากั๋นได้ นี่แหละเปิ้นถึงบอกว่า ถ้าบ่ใจ้ของเฮา อย่างใดมันก็ตึงบ่ใจ้ สักวันมันก็ต้องไป เพราะฉะนั้นทำใจ๋ แป๋งใจ๋สบายๆ วางๆ เอาไว้ในจิตในใจ๋ของเฮา ต่อไปเฮาและเขาเปลี่ยนแปลงไปตึงวันตึงวัน บ่ว่าใผก็ต๋าม ศรัทธาญาติโยมตังหลาย วันเวลามันเปลี่ยนแปลง โลกมันหมุนอยู่ โลกมันหมุนตลอดเวลา ชีวิตจิตใจ๋ของคนเฮามันก็เปลี่ยนแปลงไปตลอดเหมือนกั๋น เฮาบ่ต้องไปยึดติดกับสิ่งอะหยังก็ต๋าม ศรัทธาญาติโยม บ่ต้องไปยึดติดมัน เพราะว่ามันมีก๋านเปลี่ยนแปลง สังเกตบ่ แต่คนเฮาอะ นิสัยใจ๋คอ บ่ว่าจะเป๋นวัตถุสิ่งของต่างๆ มันเปลี่ยนแปลงไปติ๊กๆ ตึงวันนี่มันก้าวไก๋ไป โลกมันหมุนอยู่ตลอดเวลา นิสัยใจ๋คอ วิวัฒนาการต่างๆ เทคโนโลยีต่างๆ มันก็เปลี่ยนแปลง เปื้อตี้จะปรับหื้อมันกับทันสมัย ปรับหื้อมันดีกว่าเก่า หื้อมันขึ้นมาแหม เพราะฉะนั้น เฮาบ่ต้องไปยึดติดอะหยังก็ต๋าม สิ่งของอะหยังก็ต๋าม บ่ต้องไปยึดติดกับมัน ก่อนเฮาไปยึดติด แต่ก่อนอย่างอี้ แต่ก่อนนั้นมีอย่างอี้ แต่ก่อนเกยมีอย่างอี้ มันเป๋นตุ๊กข์บ่ได้ เพราะฉะนั้นบ่ต้องไปยึดติดมัน ปล่อย ปล่อย มันก็เปลี่ยนแปลงไป บ่เมินบ่นาน เฮาอยู่ได้บ่เมินบ่นาน มันก็ต๋าย ต๋ายไปก็ได้กับบุญกับบาปติดตั๋วไป เฮาบ่ต้องไปสนใจ๋ละ บั้นปลายจีวิตแล้ว บ่ต้องไปยึดติดมัน อันนี้ก็ของกู อันนั้นก็ของกู ต๋ายไปก็เป๋นนกกาแก๋อยู่บนหลังคาวัด ของกู ของกู อยู่บนห้อง อยู่บนสุดเจ๊าสุดแลงน่ะ ไปปอขี้ลาดลงมา เนี่ย ศรัทธาญาติโยม ปล่อยวางให้พอ บ่ต้องไปยึดติดมัน อ่ะ ต่อไป จะไปเก็บเอาความฮู้สึกแย่ๆ เอาไว้เพียงคนเดียว ระบายมันออกมาพ่อง นี่ อันนี้สำคัญ ศรัทธาญาติโยม บางคนเนี่ยเก็บกดอะ กึ๊ดเป๋นกำกึ๊ด เอากำบ่าเดิม เอาไอ้ตี้เป๋นปมด้อยตั๋วเก่ามานั่งเป๋นกำกึ๊ดอยู่หั้น มันผ่านแล้วก็ผ่านไปกะ ก็ถึงบอกว่าอดีต เอาปัจจุบันของเฮานี่ เอาปัจจุบันของเฮาดี วันนี้เฮาทำอะหยัง วันนี้เฮาจะเยียะอะหยัง วันนี้เฮามีความสุขก่อ วันนี้อยู่กับลูกกับหลาน โอ้ย ปอละ มีความสุข สบายใจ๋ปอละ เรื่องเก่าๆ ผ่านมา จะมันเลวร้ายขนาดไหนก็ต๋าม ดีขนาดไหนก็ต๋าม ปล่อยมันไป มันผ่านมาแล้วดู มันไปขุดคุ้ยขึ้นมา มันยังหื้อมันหนักอกหนักใจ๋ บางคนเก็บเอาความฮู้สึกแย่ๆ เอาปมด้อยของตั๋วเก่า มานั่งเป๋นกำกึ๊ด กึ๊ดไปกึ๊ดมาก็ก๋ายเป๋นโรคซึมเศร้า เหมือนตี้เป๋นข่าวตี้ตะคืนนี่ไปผ่อข่าว ละอ่อนน้อยอายุ 14 ป้อแม่ละกั๋น แล้วอยู่กับยาย ยายก็เลี้ยงอ่อมเปาะอ่อมป๋อยมา ไปโฮงเฮน ละอ่อนไปโฮงเฮนก็โดนเปิ้นฝูงล้อว่าบ่มีป้อ ลูกบ่มีป้อบ่มีแม่ ละอ่อนมันก็เก็บเอากำนั้นน่ะก่ะ เก็บอันนั้นมาไว้ในอกในใจ๋ บ่บุ บ่อู้ บ่ว่า บ่ระบายหื้อใผฟังหรอก เก็บไว้หั้น ใผว่าหยังเก็บไว้ แม้แต่ยายมันก็บ่เล่าหื้อฟัง ป๋ายบ่ปอ ไปโดนหมู่คนบ่ดี ไปเยียะบ่ดีบ่ดักกับละอ่อนคนนั้นไว้ ไปสร้างต๋าบาปไว้หื้อกับละอ่อนแหม มันก็ซ้ำแล้วซ้ำเล่า สุดท้ายมา ละอ่อนโพสต์ไปในเฟซบุ๊ก ลาโลกว่ะ ไปปะแหม ไปตวยหาไปปะแหมกำ เปิ้นไปโดดน้ำ เนี่ย คือบางครั้งนี่เฮามันอึดอัดตันใจ๋ แน่นอกแน่นใจ๋นี่ ศรัทธาญาติโยม มีเรื่องอะหยัง บางครั้งเฮาหาคนตี้ไว้ใจ๋ได้ ระบายออกมาหื้อพ่อง เอามาอุ มาระบาย เพราะอย่างน้อยมันได้ระบาย มันจะบ่อึดอัด ก็เฮาไปเก็บไว้อยู่ในสมองคนเดียว เก็บมาหมึก เก็บไว้ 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 สักวันมันก็ระเบิด เพราะมันเกินตี้เฮาจะเก็บไว้แล้วอะ เพราะฉะนั้น ก่อนเฮาตุ๊กอกตุ๊กใจ๋อะหยัง เฮาก็หาคนตี้เฮาไว้วางใจ๋ตี้สุดแล้ว บ่ใจ้ไปเล่าหื้อคนนั้นฟัง คนนี้ฟังเสร็จ มันต่อ ต่อ ต่อ พดรอบบ้าน พดแผวกาดปู้น เฮาต้องหาคนไว้ใจ๋ได้ แล้วก็เล่าหื้อเปิ้นฟัง ระบาย เป๋นก๋านระบายความในอกในใจ๋หื้อเปิ้น ก็เฮาได้ป่อย เหมือนลูกโป่ง ก็มันแน่นเกินไปมันก็แตก ก็เฮาป่อยลมออกหื้อพ่อง มันก็ยังบีบ ยังซามได้ ยังนุ่มนวลได้อยู่ นะ จะไปเก็บกด จะไปเก็บไว้คนเดียว หื้อเฮาระบายหรือผ่อนคลายออกมาหื้อพ่อง งูเห่าอะ เปิ้นว่ามีพิษ ขนาดมันมีพิษป้องกั๋นโตนะ บางครั้งมันต้องระบายออกมาเหมือนกั๋น มันต้องคายพิษออกมา เหมือนกั๋น คนก็เหมือนกั๋น ในเมื่อเฮาอึดอัด ตันอกตันใจ๋ หื้อเฮาผ่อนคลาย หรือก็ระบายออกมาหื้อพ่อง มันก็จะเบาบางลงไป ก่อนเฮาบ่ระบายออกมา อึดอัด มันก็ต้อง สุดท้ายก็ต้องจบจีวิตลง เพราะเกิดเป๋นโรคซึมเศร้า กึ๊ดหนัก ซึมเศร้า ก็เลยสุดท้ายตัดปัญหาไป อันเนี้ยสำคัญนะ ศรัทธาญาติโยม มีหยังก็อู้เล่าสู่กั๋นฟังพ่อง หาคนตี้ไว้ใจ๋ได้นะ บ่ใจ้ว่าเอาคนตี้เปิ้นนั้นเป๋นกล้องเรดาร์วงจรปิดอยู่ในต๋ามบ้านนี่บ่เอาเน่อ อันนั้นอู้หนีหายกาดปู้น อ่ะ ต่อไป วันไหนตี้เฮาได้ดี จะไปดูถูกคนอื่น อันนี้ก็แม่น ศรัทธาญาติโยม วันใดนี่ คนเฮาดวงจะต๋าคนเฮามันบ่แน่บ่นอน มันมีขึ้นมีลง วันนี้เฮาอาจจะแย่ ต่อไปเฮาอาจจะรุ่งขึ้นมา วันนี้เฮาอาจจะดูดี สักวันเฮาก็ต้องมีลงเหมือนกั๋น มันบ่แน่บ่นอนดวงคนเฮา เวลาคนล้มจะไปข้าม ก๋านล้ม คนล้มมันยังมีวันลุกได้ บ่ต้องไปดูถูก บ่ต้องไปว่าเปิ้น บ่ต้องไปมูลลี่เปิ้น บ่แน่สักวันเฮาอาจจะเหมือนเปิ้นก็ได้ วันนี้เป๋นเศรษฐี ต่อไปอาจเป๋นยาจกก็ได้ วันนี้เป๋นยาจก สักวันอาจเป๋นเศรษฐีก็ได้ มันเอาแน่นอนบ่ได้ เพราะฉะนั้นแล้วเนี่ย บ่ดีดูถูกใผ บ่ต้องไปจับผิดใผ ดูฮ้ายดูดีคนนั้นคนนี้ ดูตั๋วเก่าก็ปอ ผ่อตั๋วเก่าหั้น วันนี้เฮาทำดีหรือยัง วันนี้เฮาดีปอก่อ เต้าอั้นแหละ ตัดสินใจ๋ตั๋วเฮาเอง บ่ต้องไปจับตัดสินใจ๋คนอื่น หรือว่าตัดสินใจ๋แตนคนอื่นเปิ้น อ่ะ มาข้อต่อไป ความผิดหวังถ้าบ่ทำหื้อเฮาต๋าย มองหื้อดีมันก็จะทำหื้อเฮาโต นี่ ก๋านผิดหวังอย่างตี้ว่านั่นแหละ เฮาตั้งความหวังไว้หนัก พอผิดหวังมาปุ๊บ โอ๊ย อกหัก โอ๊ย จะเป๋นจะต๋ายหื้อได้ อันนั้นเปิ้นฮ้องว่าคนสิ้นคิด บางคนย้อนมาบอก ก็ตุ๊เจ้านี่บ่เกยมีฮักใผดู ก็เลยบ่ฮู้ความฮู้สึก เข้าใจ๋ว่าความฮู้สึกนั่นน่ะ แต่มันต้องมีสติ ต้องมีสติตวย มีความฮู้สึก ต้องมีสติประกอบไปตวย เพราะสติเนี่ยมันทำหื้อเฮาเนี่ย คอยเตือนเฮา บ่หื้อเฮาทำในสิ่งตี้บ่ดี บางคนผิดหวัง น้อยอกน้อยใจ๋ เสียอกเสียใจ๋ โอ๊ย จะเป๋นจะต๋าย บ่นึกเถิงป้อแม่เลี้ยง ป้อแม่เลี้ยงมาจ๋นใหญ่ ใหญ่จ๋นฮู้สึกว่ามีความฮัก มีความปออกปอใจ๋ แต่บ่มีความกึ๊ด บ่มีสติ ป้อแม่เปิ้นเลี้ยงมา เฮาบ่ใหญ่ก้องใหญ่ พอใหญ่มาปุ๊บ ไปปะคนอื่น ไปปะคนตี้ว่าก่ำลังมาปะกั๋น เผลอเปิ้นว่าไปมีคนใหม่มาหน่อย โอ๊ย จะต๋ายหื้อได้ จะต๋ายหื้อได้ แล้วป้อแม่บ่กึ๊ดเถิงล่ะ ป้อแม่นี่เปิ้นเลี้ยงมาเนี่ย และไอ้คนตี้มันทำหื้อเฮาผิดหวังน่ะ มันเลี้ยงเฮามาก่อ เฮาต้องแยกแยะ แยกหื้อถูก ใจ๊สติแยกแยะว่า เออ อันนี้อย่างอั้น อันนี้อย่างอี้ ก็ในเมื่อเปิ้นไปแล้วอะ เฮาไปรั้งเปิ้นไว้ได้จะใด จิตใจ๋เปิ้นไปแล้ว ร่างก๋ายเปิ้นไปแล้วอะ เฮาไปฉุดกระชากลากเปิ้นมาได้จะใด เอามาเป๋นของโต ก็จิตใจ๋อยู่ปู๊นแล้ว ได้ก้าโตน่ะกะ ก่อนเฮามีสติกึ๊ดหื้อได้ เฮา เออ จ้างมันเต๊อะ ทำใจ๋ ในเมื่อเปิ้นไปแล้ว เฮาก็หาใหม่ได้ แผ่นดินไม่ไร้เท่าใบพุทรา ว่าเปิ้นว่านะ เฮากึ๊ด ทำใจ๋หื้อหน่อย ทำใจ๋ เมื่อนั้นเดี๋ยวก็หาย หายไปปุ๊บ มันจะไปเสียดายอย่างตี้ว่านั่นแหละ เสียใจ๋ ยับยั้งชั่งใจ๋ หาอย่างทำไป ทำไป อ่ะ ทำใจ๋หื้อหน่อย บ่กี่วันมันหาย หายไปปุ๊บ มันก็ไปปะใหม่ มันก็เป๋นอย่างอี้แหละ มันเอาแน่นอนบ่ได้หรอก ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นเฮาปล่อยๆ ไป บ่ต้องไปนี่มัน อ่ะ มาข้อต่อไป อย่าพยายามอยากฮู้อดีตหรือสังเกตตั๋วเองง่ายๆ ก็คือบางคน ศรัทธาญาติโยมเกยได้ยิน ระลึกชาติได้ ฮู้อดีตตั๋วเก่าว่าจาติตี้แล้วเป๋นอะหยัง อะหยังอย่างใด โอ้ ไปเซาะไปควานหาต่างๆ นานา ใค่ฮู้อดีตตั๋วเก่า หมอดูตี้ไหนตี้ดังๆ ไป ใค่ฮู้เรื่องอดีตตั๋วเก่า แล้วว่า เออ เยียะหื้อแล้วตั๋วเก่าเถิงได้มาเป๋นอย่างอี้ ย้อนใค่ฮู้ ยอมเสียกู้สิ่งกู้อย่าง เปิ้นเถิงบอกว่าอย่าพยายาม อยากฮู้ อยากหันเรื่องในอดีตของตั๋วเก่า อดีตชาติก็ต๋าม อดีตชาตินี่ จาติตี้แล้วนี่เกิดเป๋นอะหยังฮะ จาตินี้เถิงมาเป๋นอย่างอี้ จาติตี้แล้วได้ทำหยัง อยากฮู้อยากหัน เฮาเอาปัจจุบันของเฮานี่แหละ ง่ายๆ ศรัทธาญาติโยม บ่ต้องไปเซาะตี้ไหน เฮาเซาะผ่อในโตของเฮานี่แหละ ก่อนเฮาจะค้นโตของเฮานี่ บ่ต้องไปถามคนอื่น มันคนอื่นเปิ้นก็บ่ฮู้หรอก ฮู้อย่างอั้นๆ แหละ แต่โตเฮาเนี่ยมาฮู้ดีกว่า สังเกตโตเฮากะ จาติตี้แล้วเฮาเกยเป๋นอะหยัง จาติตี้แล้วเฮาเกยทำอะหยัง มาผ่อในปัจจุบันของเฮานี่ มาผ่อปัจจุบันของเฮานี่ ตึงวันนี้เฮาเป๋นคนอย่างใด มันก็บ่ต่างกั๋น เพราะอะหยังเถิงบอกหื้อผ่อปัจจุบัน ก็จิตของเฮานี่ ศรัทธาญาติโยม เฮาต๋ายปุ๊บเนี่ย ถอดจิตออกไปละ จิตหรือดวงวิญญาณเนี่ย จิตของเฮาออกไป จาติตี้แล้ว เฮาทำบาปหรือทำกรรม มันก็ติดจิตของเฮามาเนี่ย เถิงบอกว่าเวลาต๋ายไปก็ได้กับบุญกับบาป เฮาบ่ได้เอาร่างก๋ายของเฮาไปดู ร่างก๋ายของเฮาจาติตี้แล้วเฮาอาจจะเป๋นคนหน้าต๋าดี อาจจะหล่อ อาจจะงาม หรืออาจจะเป๋นเศรษฐี อะหยังก็แล้วแต่ เฮาเอาไปบ่ได้ เฮาได้กับจิต แล้วก็บาปบุญคุณโทษตี้เฮาได้สร้างได้ทำเอาไว้ มันติดจิตของเฮามา ก่อนเฮามาเกิดจาตินี้ปุ๊บ เฮาเอาจิตลงมาเกิด มาหาเอาร่างก๋ายในเมืองมนุษย์เปีย หลังจากใจ๊กรรมไปแล้วอะ เอาจิตไปใจ๊กรรม ใจ๊กรรมเสร็จปุ๊บ ไอ้นั้นจะฝังจิตฝังใจ๋อยู่หั้น มันจะติดจิตของเฮาเนี่ย พอเฮาลงมาเกิดปุ๊บ เปิ้นก็ส่งเฮา ส่งกับจิตของเฮาเนี่ยลงมาเกิด เอาดวงวิญญาณน้อยๆ ของเฮาลงมาเกิด เอามาใส่ในร่างมนุษย์เนี่ย หรือร่างอะหยังก็ต๋าม ต๋ามกรรมต๋ามเวร นั่นคือจิตของเฮาเอง แล้วเวลาเฮาเกิดมาปุ๊บ มันต้องมีอะหยังตี้ว่าคล้ายคลึงกับจาติตี้แล้วอยู่แล้ว อันเปิ้นจะมีเจ้ากรรมนายเวรกั๋นนะ เพราะมันติดจิตอะ ผูกอาฆาตแค้นอยู่ในจิตนั่นน่ะ กี่ภพกี่จาติก็ตึงจะแก้แค้นมันหื้อได้ มันก็ติดจิต เผลอเกิดมาปุ๊บ มาปะหน้ากั๋น บางคนนี่ยังบ่ตันจะฮู้จักกั๋นเลย ฆ่าแตงกั๋น นั่นคือมันจิตวิญญาณมันสั่ง เพราะมันจิตใต้สำนึกมันติดอยู่หั้น เพราะฉะนั้นแล้วเฮาต้องสังเกตตั๋วเฮาเองดีกว่า บ่ต้องไปเซาะแสวงหาตี้ไหน เฮาจะฮู้ตั๋วเอง ก่อนเฮานั่งหลับต๋าแล้วก็มาพิจารณาตั๋วของเฮาเองว่า บ่าเดี่ยวนี้เฮาเป๋นคนอย่างอี้ นิสัยอย่างอี้ จิตใจ๋อย่างอี้ มันก็จะก่อยๆ ผ่อนคลาย แล้วก่อยๆ หื้อเฮาได้มีจิตใต้สำนึกนึกขึ้นได้ว่า อ๋อ จาติตี้แล้วเป๋นอย่างอี้ แล้วจาตินี้เฮาเลยจะต้องมาเป๋นอย่างอี้ นี่ เนี่ย ง่ายๆ บ่ต้องไปค้นคว้า บ่ต้องไปเซาะหาอย่างคนนั้นคนนี้มาผ่อหรอก อ่ะ ต่อไป ป้อแม่ต๋ายก่อนเฮา เป๋นเรื่องธรรมดา หมั่นถามไถ่ห่วงใยเปิ้นพ่อง เวลาจากกั๋นน่ะ บ่ต้องมานั่งเสียดาย แล้วบ่ต้องมานั่งเคาะฝาโลง กึ๊ดเติงหาอี่ป้อ กึ๊ดเติงหาอี่แม่ โป้งโป้งโป้ง เปิ้นไปแล้ว เหลือก้าร่างเหมือนต้นไม้อยู่หั้นบ่ดาย เพราะจิตวิญญาณเปิ้นไปแล้ว เพราะฉะนั้นระหว่างตี้เปิ้นอยู่เนี่ย หื้อเฮาหมั่นถามไถ่ หมั่นอู้ หมั่นจ๋า หมั่นผ่อดูแลเปิ้นพ่อง บ่ใจ้ป่อยปละละเลย หันเปิ้นแก่แล้วหมดสภาพ หมด บ่ฮู้จะไปหยังก็ป่อยเปิ้นอยู่ต๋ามกุญต๋ามเกิด มันก็บ่ใจ้ ก่อนมีเปิ้นเนี่ย เฮาก็บ่ได้ใหญ่บ่ได้โตมาจ๋นป่านนี้ หื้อเฮาหมั่นดูแล หมั่นใจ๋ใส่เปิ้นพ่อง เปิ้นฮ้อน เปิ้นหนาว เปิ้นได้กิ๋นได้อยากอะหยังพ่องก่อ เพราะคนเฒ่าเปิ้นขี้น้อยใจ๋เนาะ ก็ ก็หันลูก บ่หันหน้าลูกน้อยก็น้อยอกน้อยใจ๋ เป๋นกำกึ๊ด ก็ได้หันลูกหน้อย ลูกได้ไปเอิ้นไปอู้หน้อยก็ ยังแควนจื้นใจ๋ขึ้นมา บางคนบ่มีเวลา เมากระทำเยียะก๋านเยียะงานก็โทรศัพท์หาเปิ้น อี่แม่กิ๋นข้าวละ อี่ป้อเป๋นจะใด หนาวก่อตะคืนนี่ เต้าอี้เปิ้นก็เป๋นยาชูก๋ำลังหื้อเปิ้นละ เปิ้นจะได้อยู่กับเฮาแหมเมินอยู่ หื้อก๋ำลังใจ๋เปิ้น หมั่นถามไถ่เปิ้น บ่ใจ้ว่าเมากะเยียะก๋าน หมกบกมุ่นอยู่กับก๋านกับงาน บ่มีเวลา บ่มีเวลาอยู่หั้น ก็เวลาน่ะมันมี แต่เฮาใจ๊เวลามันบ่ถูก เวลามันมี24 ชั่วโมงเต้ากั๋นนั่นแหละ แต่เฮาแบ่งเวลาถูกก่อ หมั่นถามไถ่ บ่ใจ้ว่าเผื่อเปิ้นล้มหายต๋ายจากไป โอ้ นั่งไห้หอนวอน ตุ๊เอ๋ย อี่แม่ใค่อยากอันนี้ก่อ อี่แม่จะเอาอันนี้ก่อ โอ้ อย่างอั้นอย่างอี้ มันมีประโยชน์เนี่ย หื้อเฮาหมั่นดูแลต๋อนเปิ้นมีจีวิตอยู่ มันได้บุญนักเหลือตี้เฮาไปนั่งเคาะฝาโฮง เคาะข้างโฮง มานั่งเสยดายเปิ้น เจ้าก็มีเยียะก๋านเยียะงาน มีเวลาผ่ออี่แม่ บ่าเดี่ยวต๋ายไปแล้ว อี่แม่ไปสุขสบาย รำพึงรำพันต่างๆ นานา ต๋อนเปิ้นยังคนนี่ อู้ต่อโต้ ตอบโต้เฮาได้นี่ ดูแลเปิ้น จีวิตเปิ้นก็จะมีความสุขตวย เปิ้นได้หันหน้าลูกหน้าหลาน อ่ะ มาข้อต่อไป จีวิตบ่มีป๋ายตาง จงอยู่กับปัจจุบัน จะไปกังวลเถิงป๋ายตาง เพราะว่ามันอาจจะบ่มีจริง นี่ จีวิตคนเฮาเถิงบอกว่า เอาปัจจุบันของเฮาเนี่ย เฮาคาดหวังได้ เฮาตั้งหวังอนาคตของเฮา เฮาสร้างอนาคตของเฮาได้ แต่เฮาบ่จะมีโอกาสไปเถิงต๋อนนั้นก่อ เพราะฉะนั้น เฮากู้คนมีสิทธิ์ฝัน ฝันหื้อไก๋ แต่พยายามไปหื้อเถิง จะเถิงบ่เถิงมันอยู่ตี้ว่าเฮาจะประคับประคองมันอย่างใด เอาปัจจุบันของเฮาเนี่ย ก่อนเฮาใค่ทำงานตี้ดี เฮาก็ต้องหมั่นขยันเฮน อะหยังก็ต๋ามเนี่ย มันใจ๊เวลา แต่จะไปลืมในปัจจุบันของเฮา ก่อนเฮาหวังว่า ไหนๆ ก็จะต๋าย ก็ต๋ายไป ขอหื้อได้ต๋ายดิบต๋ายดี ไปสู่ตี้ดีเน่อ ได้ไปอย่างอั้นอย่างอี้ ปัจจุบันเฮาก็ต้อง ในเมื่อเฮาต้องก๋านตี้จะไปดี ต้องก๋านตี้จะไปเป๋นเตวบุตรเตพธิดา เป๋นอะหยังก็ต๋าม เฮาก็ต้องหมั่นทำบุญ หมั่นเข้าวัด ฟังธรรม ทำบุญ นี่คือสร้างปัจจุบัน ประคับประคองปัจจุบันหื้อไปเถิงอนาคตตี้เฮาคาดหวังเอาไว้ และมาข้อสุดท้าย ศรัทธาญาติโยมตังหลาย เฮามาโตเปล่า ไปโตเปล่า จะไปคาดหวังอะหยังหนักกับจีวิต บ่เมินบ่นานเฮาก็ต๋ายไป ก็อย่างตี้บอกนั่นแหละ เวลาเฮาเกิดออกมาปุ๊บ เฮาก็ตุ๊กข์ละ เฮากำมือออกมา เผื่อจะยังบ่ตันลืมต๋าผ่อโลกเลย ไห้ละ เกิดความตุ๊กข์ขึ้นมาละ บ่ใจ้เกิดมายิ้มใค่หัวแฮ้ออกมาตี้ไหนอะ มือตี้กำออกมา ก็คือนั่นแหละ คือกรรมดีและกรรมบ่ดี เฮากำออกมาใจ๊ มันเป๋นเศษกรรมทำหื้อเฮาเกิดมา ใจ๊กรรม ยังบ่ตันมืนต๋าผ่อโลก พดออกมาไห้ละ ลองบ่ไห้ก่ะ บ่ไห้ก็โดนตี๋นี่ ตบก้นน่ะ ปั๊บ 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 หื้อไห้ออกมา เออ อย่ามาไห้กับมือโล่งปากโล่งคอ นั่น เกิดมาก็เจอตุ๊กข์แล้วอะ คือศรัทธาญาติโยมกึ๊ดผ่อเต๊อะ หลักความจริงมันเป๋นอย่างอั้น เออ ละอ่อนอย่ามาไห้ กำตี๋น สุมาเต๊อะ ศรัทธาญาติโยม กำตี๋นยืนขึ้น ตบหลังตบก้น โป๊ะ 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 ไห้บ่ไห้ ไห้บ่ไห้ เนี่ย มันก็สอนหื้อเฮาได้ฮู้แล้วว่า เออ เกิดมาเฮาต้องเจอปัญหา เจอตุ๊กข์หลายๆ อย่าง ไล่มาหื้อหน่อย หลังจากมาเตาะแตะ เตาะแตะนี่ โอ้ ไข่เตียวเน่อ ปะโธ่ หันเปิ้นเตียวไข่เตียวเน่อ กระดึบ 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 กระดึบไป เออ เผื่อเตียวได้หน่อยปุ๊บ เออ เตียวยังบ่เกะ ล้มไปเมาะ นี่แหละวงจรจีวิตคนเฮา เกิดมามันต้องพบปะกับอุปสรรคต่างๆ นานา มันทำหื้อเฮานี่ ได้บทเรียนมาตั้งแต่น้อย ปัญหาเฮาจะต้องเจอปัญหา กู้สิ่งกู้อย่าง ตึงตุ๊กข์ ตึงฮ้าย ตึงดี ตึงเลว ปะปนกั๋นไป เพราะฉะนั้นเปิ้นถึงบอกว่าจะไปคาดหวังอะหยังนักกับจีวิต บ่เมินบ่านั้นเวียนว่ายต๋ายเกิด บ่เมินบ่านั้นเฮาก็หมดอายุขัย เฮาก็ต้องต๋ายไปหื้อเมาะ ใจ๊กรรมหื้อเมาะ แต่ใผจะได้เกิด ไปเกิดตี้ดี บ่ได้มาเกิดในเมืองมนุษย์แหมแล้วก็ถือว่าบุญกุศลเปิ้นแฮง เปิ้นได้อยู่จั๊นฟ้าจั๊น ได้ไปเป๋นเตวบุตรเตวดาอยู่ปู๊น ได้ไปเสวยสุขบนวิมานจั๊นฟ้าปู๊น ใผได้มาเกิดเวียนว่ายต๋ายเกิดเนี่ย อันนั้นก็คือเป๋นวัฏฏะสงสาร เป๋นกรรมยังมีอยู่ ความโห่ง ความผูกมัด ความผูกพันยังมีอยู่ จิตใต้สำนึกคนมันก็ต้องเวียนมา บ่เกิดตี้นี่ก็ไปเกิดตี้หั้น บางคนก็เกิดวนเวียนเกิดกั๋นอยู่ในตระกูลนั้น บางคนก็ไปเกิดแปดตี้แปดตาง มันก็วนกั๋นอยู่อย่างอั้น ก็คือจิตใต้สำนึกของคนเฮามันผูกพัน มันหวั่นกั๋นอยู่ ยังโห่งหาอาลัย ยังบ่หมดกรรมหมดเวรกั๋นแต๊ คนตี้เปิ้นหมดกรรมหมดเวรต๋ายแล้วปู๊น เปิ้นได้มาผุดมาเกิดแล้ว ไปเสวยทิพย์วิมานจั๊นฟ้าปู๊น สุขสบายอยู่ปู๊นละ นั่นคือเปิ้นหมดตุ๊กข์แล้ว หมดกรรมหมดเวรเปิ้นแล้ว อย่างหมู่เฮาก็ยังใจ๊กรรมใจ๊เวรกั๋นอยู่ เวียนว่ายต๋ายเกิดกั๋นอยู่เนี่ย ก่อนใผใค่หมดกรรมหมดเวร ก็อย่างตี้บอก คือหมั่นฮักษาศีล ฟังธรรม ปฏิบัติธรรมไปเรื่อยๆ หื้อเฮาป่อยวางกู้สิ่งกู้อย่าง อย่างตี้เอามาอู้วันเนี้ย 20 ข้อตี้เอามาอู้วันนี้ เอาก้าต้นๆ แล้วก็มาขยายหื้อฟัง เนี่ย ก่อนเฮาปฏิบัติ เฮาป่อย เฮาวาง เฮาละ เฮาบ่ต้องไปยึดติดอะหยังกับกู้สิ่งกู้อย่าง ถือว่ามันเป๋นวงจรจีวิต จีวิตเฮาก็จะมีความสุข เฮาใจ๊ในจีวิตของเฮาในปัจจุบันว่า ตลอดเวลาตี้เฮามีลมหายใจ๋เนี่ย เฮาได้สร้างได้ทำสิ่งดีๆ อะหยังเอาไว้พ่อง ได้สร้างได้ทำอะหยังไว้หื้อลูกหื้อหลานเปิ้นได้สรรเสริญเยินยอเวลาเฮาล้มหายต๋ายจากไป สร้างคุณงามความดีอะหยังไว้หื้อกับแผ่นดินพ่อง สร้างคุณงามความดีอะหยังไว้หื้อกับประเทศชาติพ่อง นี่ เฮามาย้อนกึ๊ดผ่อ เนี่ย เป๋นคติธรรมตี้เอามาหื้อศรัทธาญาติโยม ได้มานั่งกึ๊ดลองฟัง เพราะว่าตึงวันเนี่ยเฮาใจ๊จีวิตอย่างใด ใจ๊จีวิตแบบเลยเปื่อย ใจ๊จีวิตไปวันๆ รอวันต๋าย เกิดมาตึงจีวิต ใจ๊จีวิตหื้อมันคุ้มค่า ในตางตี้ถูกตี้ควร ในตางตี้ดี สร้างทำแต่สิ่งดีๆ อันใดบ่ดีเฮาแยกแยะถูกแล้ว เฮาก็ปล่อยไป เฮาบ่ต้องไปสนใจ๋ละ เพราะเฮาแยกแยะถูกแล้ว ว่าอันนี้ถูก อันนี้ควร ในบั้นปลายจีวิตของเฮาก็จะมีความสุข เฮาใจ๊จีวิตของเฮาในตางตี้ถูกต้อง แล้วก็บ่ประมาทในก๋านใจ๊จีวิต เอาละ ศรัทธาญาติโยมตังหลาย วันนี้อู้เอ่ยกั๋นมาก็น้ำลายปอแห้ง ต๋อนนี้ก็ล่วงเลยมาแล้ว 9 โมงเกิ่งป๋ายหน่อยนึ่ง อ่ะ เฮาจะเปิดสายหน้าไมค์ หื้อศรัทธาญาติโยมเนี่ย ได้มาแลกเปลี่ยน ได้มาอู้มาเอ่ยว่า เออ วันนี้ฟังแล้วเป๋นอย่างใด ฟังแล้ว เออ เข้าใจ๋มากน้อยอย่างใด มาอู้มาเอ่ย มาตักมาตายกั๋น เบอร์โทรเบอร์เดิมเน่อ เปิดสายหน้าไมค์แล้วเน่อ ศรัทธาญาติโยมตังหลายโทรกั๋นเข้ามาได้ 082-611-2245 โทรมาอู้มาเอ่ย มาตักมาตาย มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋นเน่อ ก่อนอื่นขออนุโมทนาสาธุกับศรัทธาญาติโยมตี้คอมเมนต์มาตางไลน์เฟซบุ๊ก ในกลุ่ม หลายคนหลายท่านก็ขออนุโมทนาบุญตวย กดไลก์กดแชร์กั๋นไปเน่อ กดไลก์กดแชร์กั๋นไป เป๋นก๋านแชร์ธรรมะ หื้อคนตี้เปิ้นยังบ่เกยฮู้ ยังบ่เกยได้ฟัง เปิ้นก็จะได้ฮู้ จะได้เข้าใจ๋ จะได้ฟังธรรมะไปตวย เป๋นก๋านเผยแผ่ เฮาได้บุญได้กุศลไปในตั๋ว คุณโยมแม่อำพร นินประยูรนี่ เปิ้นบอกว่าเปิ้นก่ำลังมาฟัง ไปวัดก่ำลังปิ๊กมา ก็อนุโมทนาสาธุ ไปฟังย้อนหลังกั๋นได้เน่อ ฟังย้อนหลังกั๋นได้ ก็เปิดตางช่องยูทูบ เฟซบุ๊กต่างๆ ก็สามารถกดไลก์กดแชร์ แล้วก็กดติดต๋าม หรือว่าฟังย้อนหลังกั๋นได้ อ่ะ เปิดสายหน้าไมค์กั๋นแล้วเน่อ ดักแซ็บดักสอยนอน เปิ้นฮ้องว่านั่งผิงไฟกั๋นอยู่ก่า เผาข้าวหลามไปตวยนี่นะ เผาข้าวหลามไปตวย นั่งผิงไฟไปตวย มันก็อุ่นๆ ดี โทรกั๋นเข้ามาได้ 082-611-2245 โทรมาอู้มาเอ่ย มาตักมาตายกั๋น ก็ไปลืมกั๋นเน่อวันพูก วันนี้เปิ้นห้างเปิ้นด่ากั๋นตี้วัดฝายหิน วันพูกนี่ใผอยู่ใก้อยู่ฮิมก็สามารถไปโฮมกิ๋นโฮมตานกั๋นได้เน่อ น้อมเจิญเจริญปอนกั๋น ไปกิ๋นไปตาน เปิ้นทำบุญตอดผ้าป่าของตางสถานีวัดฝายหิน เริ่มกั๋นตั้งแต่เจ๊าเน่อ ใผสะดวกอยู่ใก้เคียงก็สามารถไปกั๋นได้ ไปโฮมกิ๋นโฮมตานกั๋นได้ วันพูกนี้ ตางรายก๋านวาทะธรรมกำยองนี่ต้องงดวันนึ่งนะ เพราะว่าวันพูกเปิ้นจะถ่ายทอดสดตางสถานี ต้องขออภัยศรัทธาญาติโยมกั๋นตวย ก็มาติดต๋ามหลามตวยกั๋น วันเสาร์วันติ๊ดหน้า ก็ยังมีเหมือนเดิม แต่วันพูกนี้เปิ้นจะถ่ายทอดสด ถ้ามีโอกาสก็จะไปร่วมงานตวย ใจ๋นี่ใค่ไปตึก แต่พอดีมันติดงานตังเพ ศรัทธาญาติโยมตังหลาย ใค่ไปพบปะกับศรัทธาญาติโยมตังวัดฝายหินตวย แฟนรายก๋าน เอฟซี ตังปู๊นก็นัก เปิ้นก็ฟังรายก๋านอยู่ ฟังอยู่ เออ ใค่ปะหน้าปะต๋า วันนั้นไปก็ โอ้ เปิ้นมาตักตายกั๋น วันนี้ วันพูกนี้ถ้ามีโอกาสนะ ถ้ามีโอกาส แต่ยังบ่ฮับปากเต๊อะ เคลียร์งานเสร็จเรียบร้อย อาจจะแวะไป ก็ถ้าปะกั๋นก็ตักตายอู้จ๋ากั๋นได้เน่อ ศรัทธาญาติโยม ก็ไปลืม ไปกิ๋นไปตาน ไปโฮมกิ๋นโฮมตาน สร้างบุญสร้างกุศลกั๋นเอาไว้ สร้างบุญสร้างกุศลกั๋นเอาไว้เน่อ ศรัทธาญาติโยมตังหลาย เอ๊ะ วันนี้เป๋นอย่างใด ดักแซ็บดักสอย พอเปิดสายหน้าไมค์ดักแซ็บเลย เอ๊ะ วันนี้เอฟซีประจ๋ำไปตังใดเหียฮะ ศาลากลางฟังอยู่ก็โทรเด้อ อ่ะ โทรกั๋นเข้ามา 082-611-2245 มาอู้มาตักมาตายกั๋น ฟังแล้วเป๋นอย่างใด ฟังอยู่ตังใด ฝนตกกา ฟ้าฮ้องกา หรือว่าหนาวกา นี่ หลายตี้หลายตังก็ฝนตกเน่อ ศรัทธาญาติโยม หลายตี้หลายตังก็ฝนตก ตกตังใดจ๊าก็บอกกล่าวกั๋นมาได้ เฮาก็จะได้ประชาสัมพันธ์ จะได้อู้กั๋นไป ระหว่างตี้รอสาย ตุ๊ปี้ก็จะนำเกร็ดเล็กๆ น้อยๆ มาอู้หื้อศรัทธาญาติโยมฟัง รอเวลา รอสายตังวิทยุ ว่าเปิ้นฟังอยู่ตังใด หรือว่าวันนี้ดักแซบเคิงเป๋นอย่างใด ชัดเจนบ่ชัดเจน ก็สามารถตี้จะมาบอกมากล่าวกั๋นได้เน่อ บอกเบอร์โทรแหมกำ 082-611-2245 อ่ะ โทรกั๋นเข้ามาได้เน่อ ศรัทธาญาติโยมตังหลาย วันนี้เกร็ดเล็กๆ น้อยๆ เอามาฝากเป๋นข้อคิดกับศรัทธาญาติโยมกั๋น เปิ้นว่าหากเฮาเลิกอยู่ใก้เนี่ย มีสามบุคคล บุคคลสามคนเนี่ย จะทำหื้อเฮาเนี่ยเก่งได้ จะทำหื้อเฮาเนี่ย อ่ะ เดี๋ยวฮับสายก่อนเนาะ เจริญปอน เจริญปอน ฮัลโหล ได้ยินก่อ ดักแซบ ฟังตังใดฮะ ดักแซบ เจริญปอน ฮัลโหล เออ อย่าดักแซบอัน ฮัลโหล ได้ยินก่อ เดี๋ยวโทรมาใหม่แล้วกั๋นเน่อ เสียงบ่ได้ยิน เป๋นอะหยังไงมา อ่ะ เดี๋ยวโทรกั๋นเข้ามาใหม่เน่อ 082-611-2245 อ่ะ ก็โทรกั๋นเข้ามาเน่อ สายเจ้าบ่ฮู้ว่าของเปิ้นหรือของเฮาเนาะ มันบ่ได้ยิน อ่ะ เจริญปอน ฮัลโหล เจริญปอน อ่ะ จากตังใดฮะ จากแจ้ห่มเจ้า แจ้ห่มลำปางเจ้า อ๋อ แจ้ห่มลำปาง หนาวขนาดเนาะ หนาวเจ้า อ๋อ ได้ พอดีมันแดดเจ้า ฟังรายก๋านชัดเนาะ เออ ถ้าอาจารย์อยู่ถูกใจ ฮะ ถูกใจ ถูกใจเนาะ เออ ถูกใจมาก แน่นอน เวรกรรมมีจริง ใจ้ ใจ้ เจ้า เวรกรรมมีจริง เจ้า ก็ วันนี้วันศีลวันธรรมก็ไปวัดวาเนาะ เจ้า เจ้าไปส่งเข้าวัด อ๋อ ดีละ ดีละ ไปส่งเข้าวัด ดีละ ดีละ ขออนุโมทนาบุญเน่อ ขอเจริญปอน อ่ะ ขอแหมสายนึ่งเนาะ เออ เดี๋ยว ฮัลโหล เจริญปอน จากตังใดฮะ ได้ยินก่อ เออ ตะกี้อย่างนั้นนะ เป๋นใด ตะกี้ยังว่าต้านบ่ได้ยินอ่ะ อ๋อ ได้ยินละ ต๋อนนี้ได้ยินละ เออ ตะกี้แม่ได้ยินอ่ะ ว่า เอ๊ะ โทรศัพท์แม่อย่างนั้นนะ อ๋อ บ่ใจ้ อาจจะเป๋นเครื่องเสียงตังเพ อ๋อ เป๋นใดตังปู๊นหนาวก่อ โอ้ หนาวขนาดหันห่มผ้าแล้วเดี๋ยวนะ เหมือนกั๋น อันนี้ก็ห่มผ้าอยู่ จัดรายก๋าน กูเตอบ่เกยห่มผ้า วันนี้ห่มผ้า วันนี้หนาว แต่ตังอื่นเปิ้นฝนตก มันอาจจะอากาศมันเลยจื้นมา โอ้ ตังใดหาฝนตกจ้ะ ตังบ่ตกตังเพห้อง ฟังข่าวแล้วตังปู๊นว่า โอ้ ฝนตกขนาดวันวานนะ แล้วมันอาจจะจื้นๆ มา ผลกระทบมันอาจจะมาเถิงก็ เออ ก็เสียอันจะหนาวตี้ แถวตี้ 18 นะต้าน อ๋อ ดีละ ดีละ ฟังชัดเจนเนาะ โอ้ ชัดเจนเจ้า โอ้ แม่ฟังตลอดเนาะ วันพูกได้ออกเนาะ วันพูกนี้อันตังสถานีเปิ้นถ่ายทอดงานผ้าป่าตี้วัดฝายหิน อ๋อ เปิ้นเลยถ่ายทอดสด แม่ว่างก็ไปเนาะ ไปโฮมกั๋น เจ้า แม่อยู่ไก๋ อยู่ไก๋เนาะ เป๋นหยัง เอาใจ๋ไปก็ได้ ไปไหนบ่ได้ แม่บ่สบาย ดีละ ดีละ ก็พักผ่อน พักผ่อนนักๆ อากาศมันอย่างว่านั่นแหละ มันเปลี่ยนแปลง ครับ เดี๋ยวเป๋นหั้นเป๋นนี่ไป ก็ฟังชัดเจนเนาะ อ๋อ ชัดเจนเจ้า ไหว้สาเจ้า บุญฮักษา บุญฮักษาเนาะ เจริญปอน โทรกั๋นเข้ามาได้เนาะ 082-611-2245 ต๋อนนี้ก็ยังมีเวลาอยู่ ก็โทรมาอู้มาเอ่ย มาตั๊กมาตาย มาหื้อก๋ำลังใจ๋กั๋น ระหว่างรอก็จะมาต่อกั๋นแหม แต่เจ้าติดค้างกั๋นไว้ว่า บุคคลสามประเภทนี่ หื้อเฮาคบได้คบเลย อ่ะ มาแล้วแฟนพันธุ์แท้ เดี๋ยวฮับสายกั๋นนะ เจริญปอน เออ รายการมาตั๋วมาแล้วนะเจ้า ใก้ๆ ศาลากลาง วันนี้เฮาต้องเสียงหวานๆ ก็เปิ้นหน่อย เจ้า ก่อนบ่าโต้ก็ตึงมาเนาะ เจ้า ไปวัดอยู่เจ้า วันนี้ไปวัดอยู่ อ๋อ ดีละ ดีละ ก่ำลังปิ๊กมาฟัง ได้ฟังตัน ปิ๊กมาตันฟังอยู่เนาะ เจ้า ฟังตันตี้มันสัก 9 โมงนี่ตันอยู่แหละ ลำเต้นเล็กๆ แล้วเจ้า แล้วแต่บ่ได้โทรเนาะ อ๋อ ดีละ ดีละ อย่างน้อยก็ยังบ่ละบ่ขว้างกั๋น หนาวอยู่เนาะ ตางปู๊นศาลากลาง โอ้ หนาวเจ้า เพราะตุ๊เจ้าเข้ากรรมนักเลยหนาว อ๋อ แสดงว่ากรรมตุ๊เจ้านี่นักเน่อนี่ เจ้า เจ้าเข้ากรรมเป็นข้อดีกว่า หนาวออกมาเจ้า อ๋อ ซิงเกิลเทป ซิงเกิลทอล์กเนาะ ฮะ ซิงเกิลเทป ซิงเกิลทอล์ก ใช่ มันลายตาละอ่อนไปวันเด็กกะ เพราะว่าเปิ้นเกมงานเปิ้นใน เปิ้นจะมีงานโบสถ์วันพูกวันฮือนี่ เจ้า เปิ้นมาโบสถ์อัน มาโบสถ์อัน ตี้วัดเปิ้นน่ะ ตี้วัดเปิ้น เปิ้นก็เลยเกมสถานที่ แล้ววันนี้วันพระโตยก็มาตึงบ่ตัน เพราะว่าอันนี้ก็บ่หิมบ่ตันเหมือนกั๋นนะ เข้ารายก๋านป้อมตัน เมาก็อยู่บนหาด อยู่ในวัดเนาะ แต่ก็ยังมาตันอยู่ ก็ยังได้มาอู้มาเอ่ยกั๋น เป๋นก๋ำลังใจ๋กั๋นเนาะ ญาติโยมก็คอยหากั๋นเนาะ ใจ้ ใจ้ เจ้า บุญฮักษา เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น สาธุ เจ้า เจริญปอน โอ้ กราบนมัสการเจ้าค่ะ พระอาจารย์เจ้าค่ะ ฮัลโหล จ้า กราบนมัสการเจ้าค่ะ พระอาจารย์เจ้าค่ะ หนูนึกว่าจะไม่ติดแล้วนะเนี่ย เพราะว่าหนูพยายามจดตั้งหลายเที่ยวแล้ว หนูจดไม่ทันพระอาจารย์ เสียงดังหน่อยเน่อ ฟังเสียงเบาๆ เอาโทรศัพท์ใก้หูหน่อย จากตางใด หนูอยู่ที่เจดีย์แม่ครัวจ้ะ เพราะว่าเสียงหนูดังไม่ค่อยได้พระอาจารย์ หนูผ่าตัดหนูเจ็บแผล เริ่มดังมาแล้ว ฟังอยู่ตางไหนเอ่ย หนูอยู่ที่เจดีย์แม่ครัวเจ้าค่ะ พระอาจารย์เจ้าค่ะ อ๋อ ฟังชัดเจนเนาะ จ้า ชัดเจนเจ้าค่ะ อ๋อ หนาวไหมทางเจดีย์ หนาวเจ้าค่ะ หนาวเนาะ หนาว ตอนนี้หนาวทั่วถึงกั๋นแล้ว ไม่มีใครน้อยหน้าใครแล้ว ใช่จ้ะพระอาจารย์ จริงๆ แล้วหนูไม่ได้อยู่ตรงนี้หรอกพระอาจารย์ หนูอยู่ที่กรุงเทพฯ นู่น ฮะ หนูอยู่ที่กรุงเทพฯ จ้ะ แล้วเสร็จแล้วก็หนูมาดูแลแม่หนูได้ 10 กว่าปีแล้วจ้ะ เสร็จแล้วก็แม่หนูเสียชีวิตไป หนูก็ยังไม่ได้กลับกรุงเทพฯ เสร็จแล้วหนูก็กลับมาเป็นอะไรไม่รู้ว่าต้องผ่าตัด เพิ่งจะกลับมาจากโรงพยาบาลพระอาจารย์ อ๋อ หนูฟังนะ หนูฟังทุกสถานีแล้วค่ะ เปิดไปเจอตรงไหน องค์ไหนจบก็คือต่อเรื่อยๆ ไปพระอาจารย์ อ๋อ ดีแล้ว ดีแล้ว อยู่ในธรรมะ ดีแล้ว ส่งผลบุญไปให้ท่านเนาะ จ้า ท่านไปดีแล้ว แต่เรามีชีวิตอยู่ เราก็พยายามทำดี เจริญรอยตามท่านเนาะ ใช่เจ้าค่ะ ใช่เจ้าค่ะ สร้างบุญสร้างกุศลไปเรื่อยๆ บุญเท่านั้นที่จะช่วยเราได้เนาะ ใช่เจ้าค่ะ แม่หนู 97 นะ เสียชีวิตนะ พระอาจารย์ เสียได้ 6-7 เดือนนี่แหละจ้ะ ดีละ ดีละ อยู่ในศีลในธรรมไปนะ อนุโมทนาบุญนะ ค่ะ ษา ขอพระอาจารย์อยู่เป็นร่มโพธิ์ร่มไทรศาสนานานๆ นะเจ้าค่ะ สาธุ สาธุ เช่นกั๋นนะคุณโยมนะ เจริญพร ก็คนอยู่ก็อยู่ต่อไป คนเปิ้นไปแล้วก็เปิ้นก็ไปดีละ เฮาก็ส่งบุญส่งผลกุศลหื้อไปหื้อเปิ้น เป๋นก๋านตี้สร้างบุญสร้างกุศล เจริญรอยต๋ามเปิ้นไป ก็โทรกั๋นเข้ามาได้เนาะ ยังมีเวลาอยู่ เฮาจะได้ฮู้ว่า เออ ฟังอยู่ตังใดฮะ เป๋นอย่างใด แฟนรายก๋านยังอยู่ก่อ อย่างใด เฮาก็จะได้อู้ได้เอ่ย ได้ตั๊กตายกั๋นไป มีหยังมาอู้มาเอ่ยกั๋น ศรัทธาญาติโยมจะไปเก็บไว้คนเดียว มาอู้มาเอ่ย มาตั๊กมาตาย อย่างน้อยนี่เฮาได้ระบายไป มันก็ยังเป๋นก๋ำลังอกก๋ำลังใจ๋ซึ่งกั๋นและกั๋นได้ โทรกั๋นเข้ามาได้เนาะ 082-611-2245 082-611-2245 ยังมีเวลาเหลือแหม 15 นาที ศรัทธาญาติโยมตังหลาย ระหว่างรอก็จะมาอู้ ติดค้างกั๋นอยู่ แต่เจ้า ไอ้คนฟังก็ อุ๊ย ก็กำเดียวกั๋น แป๋งใจ๋เย็นๆ ใจ๋ซื่อๆ มาฟังกั๋นต่อ ก่อนเฮาจะหาใผ จะคบกับใผนี่ ศรัทธาญาติโยมตังหลาย ละเอกละอ่อนตี้ฟังอยู่ก็ต๋าม หื้อจ๋ำเอาไว้เลยเนาะ จ๋ำเอาไว้เลยว่า บุคคลสามประเภทนี่ ก่อนเฮาคบได้นะ มันเป๋นผลดีกับตั๋วของเฮา มีใผพ่อง บุคคลสามประเภทนี่ ประเภทแรกก็คือ คนตี้เก่ง ประเภทตี้สอง คนดี ประเภทตี้สาม คนมีความสุข นี่ คนเก่ง คนดี คนมีความสุข อย่าหื้อเฮาจะต้องไปคบเปิ้น อย่าหื้อเฮาจะต้องเอาเปิ้นมาเป๋นตั๋วอย่าง มาเป๋นแบบอย่างเฮา ก่อนเฮาคบแล้ว มันจะเป๋นอย่างใด มันทำหื้อจีวิตเฮาดีขึ้น เดี๋ยวฮับสายก่อนเนาะ เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ แฟนพันธุ์แท้จากทางไหนเอ่ยเนี่ย เดี๋ยวคุ้นๆ จากข้างวัดแม่ริมนี่ครับ ข้างวัดแม่ริม เอ๊ะ เสียงคุ้นๆ เนาะ หนาวไหมข้างวัดแม่ริมตอนนี้ อะไรครับ หนาวไหม โอ้ หนาว แหม แค่ฟัง โอ้ นี่ก็ขนลุกเลย คงหนาวเนาะ ท่านเทศน์นี่ดีมากเลยครับ น่า อ๋อ เหรอ เทศน์นี่ดี ฟังแล้ว ฟังแล้วเข้าใจดีเนาะ โอ้ เข้าใจแจ่มแจ้งเลยครับ โอ้ ม่วนขนาดเลยครับ ม่วนขนาดเนาะ ครับ เป๋นป้อน้อยป้อหนานนี่ โอ้ ผมยังบ่ได้เป๋นป้อน้อยป้อหนานเตื้อครับ เป๋นป้อบ้านก็ได้เนาะ ครับ ฆราวาสครับ เป๋นป้อบ้านอยู่ ดีละ ดีละ ฟังเทศน์ฟังธรรม ฟังธรรมะไป บ่ใจ้น้อยใจ้หนานก็บ่เป๋นหยัง ก็ฟังไป เพราะอย่างน้อยนี่ เฮาบ่ได้บวชก๋าย เฮาก็บวชใจ๋เนาะ ครับ ก๋านมีธรรมะอยู่ในตั๋วในใจ๋เฮาเนี่ย มันบวชใจ๋ ครับ บวชใจ๋นี่ดีกว่าบวชก๋าย แต่คนกะบวชก๋ายกับคนตี้เปิ้นบ่ปฏิบัตินี่ ก่อนบวชก๋ายบ่บวชใจ๋มันก็บ่มีประโยชน์ ก่อนเฮาบวชก๋ายบวชใจ๋ตวยนั่นคือเป๋นสมบัติของพระศาสนา แต่ก่อนเฮาบ่ได้บวชก๋าย เฮาบวชใจ๋ อันนี้ก็เป๋นบุญคุณ เป๋นสิ่งตี้ดีตี้เฮาน่าจะปฏิบัติเนาะ มันดีอกดีใจ๋ มันทำหื้อเฮาอยู่ในศีลในธรรม ครับ แล้วฟ้าปุ้นมันติดดอยเลยครับป้อ อะไรครับ อยู่แม่ริมติดดอยอี้แหละ ติดต่อวัดฝายหินครับ อ๋อ ติดกับวัดฝายหิน วันพูกก็ไปร่วมงานกับเปิ้นนี่เนาะ ฮัลโหล สายหลุด บ่เป๋นหยัง อยู่กับ ติดวัดฝายหิน มาหื้อก๋ำลังอกก๋ำลังใจ๋ วันพูกไปลืมเนาะ ศรัทธาญาติโยม ก็เล่นย้ำกั๋นแหมกำนึ่ง บอกย้ำกั๋นแหมกำ วันพูกนี่ไปโฮมกิ๋นโฮมตานกั๋นได้ตี้วัดฝายหินเนาะ เปิ้นจะมีก๋านตอดผ้าป่าสามัคคีกั๋น ไปอยู่ใก้อยู่ฮิม วันนี้เปิ้นห้างเปิ้นดากั๋นก็ไปจ้วยกั๋นได้ วันพูกเปิ้นก็จะได้กิ๋นได้ตานกั๋น อ่ะ เจริญปอน เจริญปอน จากตางใดหา ไหว้สาเจ้า สันทรายเหมือนเดิมเจ้า สันทรายเหมือนเดิม เสียงชัดแจ๋วมาเลย เปิ้นได้สันทรายหนาวก่อ วันนี้ตุ๊เคบ่มาก้านะ วันนี้ตุ๊ปี้เคเปิ้นอันเกมก๋านเกมงานตี้วัดเปิ้น อ๋อ ก็จะมีงานโบสถ์อะ คนแรกบ่ได้ออกมาก่อ วันแรกก็บ่ได้ออก โจ้ยังหนุ่มอยู่ลูก บ่ใจ้แก่หรอ แม่หันแล้วอะ อ้าว หันตี้ไหน หันในเฟซ อย่ามาแก่ตัวอี้ เออ บ่แก่เตื้อ เออ ดีอกดีใจ๋ เจ้า แม่หันก่ะ ยังหนุ่มยังแข็งแรงอยู่ลูก ใจ๋ ก็ตุ๊ปี้เคก็ชอบแหย่ เพราะว่าตุ๊แก่ ตุ๊แก่ เฮาก็เลย จำมันเต๊อะสังขาร เดี๋ยวเขาจะฮ้องอันตุ๊ลุงแดงอะมัน เดี๋ยวฮ้องตุ๊ลุงแดงอะ มาฮ้องคนหื้อแก่เลย บ่แก่หนุ่มอยู่แม่หันแล้ว ดีละ จะมาเต๊อะแก่หนุ่มจะมาสังขาร เออ สังขารเนาะ เฮาฝืนบ่ได้ เอาตี้ว่า เฮาได้อยู่ตึงวันเฮาใจ๊จีวิตมีความสุขดีละ เจ้า อยู่ในร่มพระพุทธศาสนา ใจ้ ใจ้ อยู่ในศีลในธรรมไป เออ เจ้า แม่เป๋นก๋ำลังใจ๋หื้อตุ๊เขานะ ดีแล้ว ดีแล้ว เป๋นก๋ำลังอกก๋ำลังใจ๋ซึ่งกั๋นและกั๋นนะ มันดี เจ้า แล้วปอหนาวปิ๊กมะนาวแหมวะ เออ ใจ้ คือว่าตี้ผ่อข่าวนี่เปิ้นว่าฝนตกเต้าใดก็เนี่ย แถวใก้ๆ หมู่ฮิมน่ะ แต่ว่ามัน ละอองฝนก็ถ้าจะปัดเอาลมหนาวมาแหม เออ ใจ้แม่นแต๊ วันนั้นก็ตกลำปางว่ะ ใจ้ ใจ้ นั่นแหละ ลมหนาวมันก็เลยผสมกับละอองฝนดู มันก็เลยทวีคูณขึ้น เออ ถ้าบางคนบ่ค่อยสบายนะ ใจ้ สุขภาพนี่สำคัญนะ เออ สุขภาพนี่สำคัญ มีเงินเป๋นล้าน ต้องดูแล ต้องวอร์มหื้ออบอุ่นตลอดเวลา เจ้า ตุ๊ปี้ก็ยังกิ๋นกับน้ำอุ่นทุกวันนี่ค่ะ เออ ต้องฉันน้ำอุ่น เพราะว่าน้ำอุ่นนี่มันทำหื้อเลือดลมมันหมุนเวียนได้ง่ายดี มันทำหื้อสุขภาพแข็งแรงหน่อย แม่น แม่กิ๋นน้ำธรรมดานี่ละนะ บ่าเดี่ยวบ่กิ๋นตู้เย็นเลยอะ ใจ้ ใจ้ ตู้เย็นมีความหมายแล้วเนี่ย เสียบกระติกไว้ เอาไว้แจของมา เจ้า แม่หื้อก๋ำลังใจ๋นะเจ้า สาธุ สาธุ บุญฮักษาเนอะ เป๋นก๋ำลังอกก๋ำลังใจ๋ซึ่งกั๋นและกั๋น สาธุ ก็อู้โหนโหม่วนกั๋นไป เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป เปิ้นบอกว่ากำลังใจถึงไม่มีตัวตน แต่มีอิทธิพลทั้งผู้ให้ผู้รับ นั่น เหลือ 5 นาที แต่เจ้าติดค้างอยู่ เดี๋ยวว่า กิ๋นข้าวบ่ได้กิ๋นน้ำแหมเหมาะ เปิ้นว่าหื้อเฮาเลิกคบสามประเภทนี้ คนเก่ง คนดี คนมีความสุข เพราะหยัง นึ่ง เปิ้นว่า เฮาคบคนเก่งนี่ เฮายิ่งอยู่ใก้ ยิ่งทำหื้อเฮาเก่ง บุคคลตี้สอง เฮาคบคนตี้ดี มันก็จะทำหื้อเฮาเนี่ย ได้ซึมซับเอาความดี แล้วก็ทำหื้อเฮาเนี่ยยิ่งดีขึ้นไป และคนตี้สาม ยิ่งได้อู้ได้จ๋ากับคนตี้เปิ้นมีความสุข เปิ้นอู้ไปใค่โหไป เปิ้นมีความสุขเปิ้น มันก็ทำหื้อจีวิตเฮามีความสุข โดยรวมแล้วเนี่ย ถ้าเฮาคบกับสามบุคคลนี่ เข้ามาในจีวิต เฮาก็จะได้ตึง ได้เป๋นคนตี้ เป๋นคนเก่ง คนดี แล้วก็คนมีความสุข นะ สามประเภทนี่ คบไปเต๊อะ บ่มีเสียหาย เฮาคบคนเก่ง เฮาก็จะเก่งกับเปิ้น คบคนดี เฮาก็จะดีเหมือนเปิ้น ปิ้นก็จะปาเฮาไปเป๋นกัลยาณมิตรตี้ดี คบคนมีความสุข เฮาก็จะมีความสุข โดยรวมจีวิตเฮาก็จะมีความสุขโตย จะเป๋นคนเก่งและเป๋นคนดีมีความสุข อ่ะ ก็ฝากหื้อศรัทธาญาติโยม เอาไปสอนลูกสอนหลาน เอาไปบอกลูกบอกหลานก็ได้ สามข้อจ๋ำง่ายๆ สามประเภทเนี่ย คบคนเก่ง คนดี คนมีความสุข จีวิตเฮาก็จะมีความสุข เอาละ ศรัทธาญาติโยมตังหลาย ผ่อไปผ่อมาก็หมดเวลา เหลือเวลาแหมหน่อยนึ่งก็ กำเดียวจะไปกิ๋นเวลาเปิ้นแหม เอาไว้พบปะเจอกั๋นแหมกำนึ่งวันเสาร์หน้าเนาะ ศรัทธาญาติโยม วันติ๊ดนี้ ตางรายก๋าน ตางสถานีเปิ้นถ่ายทอดสด ก็งดไปก่อน 1 วันเนาะ ก็ แต่ว่าตางสถานีบ่ได้งดนะ ตุ๊ปี้ต้องงด เดี๋ยวก็จะไปจ้วยงานตางวัดสะปุงน้อยแหม ก็ติดต๋ามกั๋นไปเรื่อยๆ หื้อก๋ำลังอกก๋ำลังใจ๋กั๋นไปเนาะ ท้ายนี้ก็ขออวยพรหื้อกับศรัทธาญาติโยมจุผู้จุคนเนี่ย ตี้สดับฮับฟังอยู่ในขณะนี้ หรือว่าฟังย้อนหลังก็ได้ก็ต๋าม ก็ขอหื้อจุผู้จุคน จงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋ารงานใดๆ เจริญก้าวหน้า ทำมาค้าขาย ร่ำรวยร่ำรวย สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย มีโจคมีชัย นึกหวังสิ่งใดสมปรารถนากู้สิ่งกู้ประก๋าน ขอเจริญปอน